lại là bông là bông phát đi ô tô lại mày cô bà thầy toa bì đấy toa bì đấy hay là cái toa là ní bì rồi là à bà thầy béo này à lẹ mà không cô bà thầy yếu mà tê toa bì luôn béo à ra hê cô bà thầy tê toa bì hả là hê hê mà chết này nói anh chị mày đang đông gì bé luôn béo à mà chết này mà mày tôi nói tê tê cha ô à là cô bà thầy yếu mà tê bì đấy โอ้บ้าตายวายมาช้อเลยเด้อพี่โอ้บ้าตายวายมาช้อเลยเด้อพี่โอ้เออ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 
Oji laban ni biami. No, pada mima tasyor Oji na pasai no. Oh, baru masai malay. Ngah diwa ma amiotami ya ne mikin ne kali sausau ya tengah. Oh kata. Tuh biasa ma Oji ya. Aku jalan lama bukan. Acai wari malay. Mikin ne kali sausau ya tengah. Oh kata. Mima lagi lo dah biar. Oji na pasai no. Diwa ma ngah Oji. Ngaiwa ngah panah panle le melo mugu. Kue de dong aikan ni tong panle bima aida ngah ngah panle lo papi lo. Kue mai itu doa. Kue mai itu doa. Jadi tahu ni. Ada kena lagi. Ya, jadi tak boleh. Di kisah ngah mat orang kue si mamu. Mabung ni. Eh, ini pakai nang kau ni. Cepat, cepat. Ah, mabung ni. Baik lah pion ni ale. Baik pion lo. Ah, cepat so. Ini. Ah, ni ale baik cepat pion ni ale. Cepat kena, cepat kena. Ini tu mah pion ni. Tu emem emem deh deh, emem emem mah deh, ngah cakap kau jahat deh, ah cakap nak kau ni deh dok. Hola, tu biar lu warol ni, thora thora, mabu lu luai deh. Ba, ni tu tu, ab mabu, tu biar lu sih thora bau deh, hehehe, kau bau. Ke asal ah thora. ไม่ได้ต้องเปล่าแม่น้องพี่บ่บ่รู้โอ้แม่ป้องว่าเลยป้าตาตีบีสโลตีละก็เช่าป้าตาป้างาเออเช่างางาเช่าไอเช่างางาเช่ากูแม่ป้องเย่เอาไล่ไหมอีเอาไล่ไหมแล้วกูอะไรอ่ะแม่เนี่ยบ่อ๋อนี่อะไรเนี่ยบ่เนี่ยไปตะทางกูละอะไรเอ๊ะจะเช่าบ่เฮ้ยก็มาป้าตาหนีออกจากบ่กูละเอาแต่เลยหนีออกจากตีบีเลยป้าตาตีละเอ้ยเลยป้ามาตีอะไรป้าตีมาตีแล้วกูน่าเบี้ยวตัวเราโอ้ช่วยได้มาตีอ่ะเอ้ยเอามาเลย ยายยังไม่ลงเนี่ยเลยถ้าเย่เย่ป่าเนี่ยมูป้าตาธรรมดาลาบีเตยลาลาป่าลาจี้เอามาอ๋อไม่เลยก็ป้าตาเชี่ยวเตยเราเลยธรรมดาลาบีเตยลาลาเราเอาจี้อ่ะไม่ได้เลยจ้ะอุ้งจี้ป้าเลี้ยงเชี่ยวเปล่าเนี่ยเลยป้าตาเชี่ยวใจไม่ลงธรรมดาลาบ้างเลยไม่ต้องไปถามไม่ต้องป้ามาจันทร์ระดับนอนเลยไม่ใช่แบบนั้นมาเปล่าเลยเฮ้ยอุ้งจี้ป้าเลี้ยงเชี่ยวเปล่าเนี่ยรู้ นามอะไรมาจ้าจันทร์ระดับนอนเลยโซดาก็เยี่ยเชียวจีบาลูเปล่าละพาตาก็โยโย่ตีลาลาซันซันตีลาลาตีชาส่งจันเลยลาไม่จ้าละเอาท่าบ่เอ๊ยยังกูดาวุ้งสีไรเชียวจีอ๋อดาวุ้งซันนะเอาไอ้เนี่ยพี่อะไรแต่นี่มาเยี่ยตีชาตัวนี้อะไรมาเล่าอะไรเอาจีแต่ดาวุ้งซันโซอ๋อไม่นามอะไรดาวุ้งซันซันโซดาบาดาวุ้งซันไอ้น่ะกูมาละ เอ้าจีตัวไม่ชอบเราเนี่ยเกี่ยวเราไปงั้นจะตีเราเอาไหมโอ้เลยเป็นยังไงครับตัวไม่ชอบละแล้วแข่งซ้ายหรือขวาตัวเป็นยังไงเลยโอ้ตั้งหัวเราต้องตีมาเลยตัวเสียงเว้ยมันมาหูด่าแข่งคู่นี้นะชัวมาเสียงการพูดซาลาตาบ้าเอาจีอยากพามาลุเสียงการพูดซาลาอย่างนี้ได้เลยเดี๋ยวเดี๋ยวมาเสียงการลาดมีอายุลุนาได้ก็ต้องตีเราไปหมดละตาบ่เฮ้ยพอแล้วมาพอสิพอสิเนี่ยเนี่ยไม่ต้องไปถ้าไปไหนมึงดีมาอันนี้ซาตัวพ
ตะยาทอนเนี่ยရှင်เนี่ยนักลงต้วยนี่ดาบ่ฮู้ตําล่ะไม่ป้องเองหุบดาบ่มามาเลยเออโอ้อนิสสทุกข์อนัตตะตะนี่รอแล้วหลู่ได้อ่ะตีแล้วตัวมาจีบาเวลีทีนี้รอโกพาตามันน่ะพันสวยอุจีเพียงแล้วผิดตัวไหนน่ะหุบดาบ่อุจีเพียงแล้วไม่ได้ตีไหนน่ะเวงาตีแล้วไอ้เนาะเจี้ยล่ะจ้ะเนาะอะเมนสักขะอุจีเพียงแล้วเจซุเจซุฮะตัวมา ตัดสินแล้วล่ะโอ้เมียเนี่ยตัวเนี่ยหลุล้มเฉยเลยล่ะไอ้เป้ป่ะไปเลยอะเพียงมาบาดันย่ามาไม่ရှိဘူးအဲ့ဒါဆိုရင်ဓမ္မရာတိုင်းသိတာပဲဖြစ်ရမယ်အဲ့မချင်းနင်းယောက်ျားမှာနှလုံးရှိလားအမလဲကိုဘာသာရှေ့သိမ်းမှာရှေ့ကိုတိတ်ခါချက်မဲ့လူတွေနဲ့လာတွေ့နေတယ်တော့ရှင်မှာနှလုံးရှိလားလဲကျမအမဲနေတယ်တော့ငါမှာနှလုံးရှိတယ်လေဘာနဲ့ဘာတို့မလဲ အော်အဲ့တော့ကြော်လည်းပဲသေးပါမလဲတော့ဒီလိုပဲတော်တော်လာလာနဲ့လှောက်ရှားနေတာပဲမဟုတ်မှလွဲရောဒါအုံနောက်သွေးကြောပြတ်တာပဲဖြစ်ရမယ်မင်းယောက်ျားမှာနှလုံးကိုသွေးတို့လို့ရှင်းရှင်းရှင်းနေမှာပေါ့အာဘဝေရာကျန်းအရာပြီးဟောအာယူဝေရာကျန်းဟဲ့ရှင်းစမ်းလို့ပြီးပြီလားဟဲ့ကျမငိုလို့ရပြီလားပြီးပြီပြီးငိုငိုအုံးမလဲကိုဘာသာရဲ့အုံးမလဲကိုဘာသာကျမဒီညာဘသူနဲ့အရာမှာတော့ မြင့်ဟိုနင်လူကြီးအရမ်းမဘလို့ရင်းငိုနေတာတော့ငါပြုနေအချင်တာတော့ငါနဲ့လားအာဒီညာဘာထက်နေတာပေါ့ဟမ်ငါတို့မှလည်းမျက်နှာရောက်တဲ့ရှိတာလေအဲ့တော့ကြားတိတ်သွားပြီဆိုတော့ငါဒီညာဘသူနဲ့အဲ့ရမှာလဲလို့မေးနေတာဟဲ့ကဲကဲကဲဒီညာတော့ဖြစ်သလိုအဲ့လိုက်နောက်တော့ငါတရားရောက်ရှာပေးမယ်ဟုတ်ကဲကဲဒီညာတော့ဖြစ်သလိုအဲ့လိုက်နောက်တော့ငါတရားရောက်ရှာပေးမယ်ဟုတ်ကဲကဲဒီညာတော့ဖြစ
Lau lu biar. Jauh kan dia mah uji solo. Jauh ye, mayo alu nak am. Kebiar ba. Yang ku tahu ye, santai caya bata tejang ku jauh ati biu le. Biu i, bilai. Eh tapi me, bata kah ini mati ramu. Jauh dia mati ramu solo. Engkau lu soin dah village outside. Village outside, pemalu piano, pulau terlepas ngapian terlepas. Ayo, bawa lah, jual dia mah betul tak? Aku tu bawa dulu lah. บ้าด่าเราจ้าพี่มาไปจุดทำไมอารมณ์จะบ่ดูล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 ะบ
ชอบเป้ลบาจีเดเกษาเลด้วยจ้องแจลีบาสยานอกเดชวบิยอกเดปาตาจีอูจองจานเนชอเลบีอยู่สะล้วมมาเดลูริชามาตุกะเดจีผิดเนบีโจเนชิทาตอปายันติโวโจเนชิทาตอปายันติโวมะสะปอกกูจองลูตาเจียววาฮาโฮเมียวติเมียวโอเนควันโจเนชิทาตอปายันติ ကိုမသားရဲ့မလေးကိုမသားရဲ့ဟာလေးလေးကြောင်ကြားတည်ပြီးတော့ငါကိုကျင်းစာပါလေသူတည်တော့ဆိုလို့ရှိရင်လေငါကိုကုတ်ကုတ်တော့လိုက်တင်မယ်လို့ဆုံးဖြတ်မိတာသိလားနောက်တော့လေနေတတ်သွားတာပါပဲသူမရှိပြီမယ်လေကိုကကိုလှုပ်လို့ရတာပဲမလားဟင်ဒါလေအော်ကြီးရလေအေးကိုကကိုရှာဖွေစားတောက်လို့ရတာပဲမလားလို့ဒါကိုပြောပါလေဒီမှာငါဆိုလို့ရှိရင်အေးပုံရောင်းနေမလုံးရောင်းနေလေ
Biro, do ngana ma so mok so bo ro ta khu lat do wa wa yo le ma tu bu ma tu bu ma pao ye ma tu bu i ba yi chma yau cha ko ba da le yau ma cho a pyo ma kaw mu so be me tu ma kaw ne che dia a mya chi ya ba yau lo shi le chma tu po ra au ma da ri ya de ไปช็อปโกเนี่ยดิมาแล้วมาป้องอ่ะแหละจม้าอ๋อเลยตัวนี่ไปได้นี่ไปตะเฉลี่ยเราสู้พี่ตื่นเต้นไม่ปูเลยอ๋อไอ้ล่ะล่ะไอ้หลูเลยตะเฉลี่ยเนี่ยสู้เลยตูยตูยเล็กเลยตะเฉลี่ยสู้นี่นะตูยเล็กเลยอ่ะตูเล็กเลยอ่ะอ้าแล้วจริงๆตูไม่ปูมาเลยจ้ะกูมาตายจม้าตูไม่ปูมาเลยตูเล็กตูเล็กอ่ะไปยกตัวหลูดิอ๋อมาป้องอ่ะ ตีนี่แหละเนาะ ตีนี่แหละเนาะตีนี่แหละตีนี่แหละเนี่ยตะหน้าเราง่าตีนี่แหละเนาะอุ๊จีเฮ้บัวတော့မှာနင်ပါတကားပြောတာငါပြောတာရိုးရိုးသားသားပြောနေဘာရိုးသားတာလဲနင်ကလေမိခင်နဲ့ကလေးအသင်ဥက္ကဋ္ဌနေမဟုတ်ဘူးမုတ်ဆိုးမတစ်ခုလက်ဆောက်ရှောက်ရေးအသင်ဥက္ကဋ္ဌဘာလုပ်ချင်နေတာမလားမင်းပါစက်ကိုပိတ်ထားလိုက်ဘွားတော့မှာနင်ပြောတဲ့စကားနဲ့နင်ပုံစံနဲ့လုံးဝမအဆက်ဘူးအဲဘွားတော့မှာနင်ငါအုတ်ကြီးက
อ๋อดีจ้ามาแล้วกระโดดลงจ้าบ่าเนาะแม่จิ๋นวันนี้เลยวันนี้เสียเว้ยเปียกูบ้าตาอย่ามาตอกมาซาหลูย้อหลูเอ้ยเปียโหดดูว่าก้าวอย่ามวยเอาหยอกมางากูด้วยเนาะตีนใหญ่ตั้วพี่แล้วเตียตั้วพี่จิ๋นน่ะเจอเลยอ่ะหลูเนี่ยช้าอยู่เหมียวเนี่ยอย่าลาได้เท่มั้ยดีๆอ่ะชาเลยลูกอย่าให้ใจมันเบียวเนี่ยบะซักกูตัวตุ๊ดใส่ท้าเนาะเสียงอะไรไม่เบียวป่าวตัว เมียมันจะเข้ามาหาว่าแล้วจ้ะลูกถ้าเป็นแม่เลยอ้าลงไปซะโอเคโหมาไทยน่ะบรูโดอ่ะฮะอุ๊ยอะไรกูบ้าล่ะเนี่ยฮะไอ้บ้าตายีบ่าล่ะ ที่ทําหมองกว่ายินแต่กองเป็นใหญ่เนี่ยมาถ่ายไปเตียถ่ายนี่ไล่ตาง่าတော့ไม่ยုံနိုင်ကြပဲအောင်ပါလေကိုဘသားရဲ့ရှင်သူတော့ခေါင်းကြီးဆိုတာလေတရောလောကကိုမသိတယ်တော့အော်သိပါတယ်မက်ကြီးရဲ့သိပါတယ်အေးကိုဘသားကြီးကလေတရားအထုတ်လို့နေဘယ်ကပါမလဲရေအကျိုးဆယ်ဘာမှမတောင်းမနဲ့ပြည့်နေတဲ့သူပါဟောဒီဟာမှာလေဘယ်အိမ်ကအလှူရှိတယ်လဲ อาตุมาชื่อตะเลยฮ่ายีทําบ่มีซวยกูรังยีทําบ่มีกู้โตลุกขึ้นเลยลูกบ่าอีตีบ่าดิอะห่าก็หุบเด้อเปียกูบ้าตาอีอ่แม่ไส้กะดิตะโบเนี่ยเยบ้องเบ้เปียเอ้ไอ้หลูตูเยกู้โตปิ่ลุยะแม่จิงอ่ะเบี้ยหนีพี่รอป้าตะมีพี่ไปแกยะละบ่หุบล่ะบ่บ่ชิงอ้าวบ่ได้ชิงบ่าป้าตากูบ้าตากูบ้าโหอะเนเป็นท้องเนี่ยกูจะหนีมาถ่าเลยมุล่ะ ไอ้ไหนน่ะเตยตั้วเอาแม่กูไอ้บีมาตัดนี่ล่ะบ่รู้หว่าฮะอลุเอ็งชื่ออะไรยีตั้วท้าเอาเลยฮ่าอลุเอ็งมายีท้ามาอลุเอ็งตะบงลูกค้าอีบ่าแม่เนี่ยมาตาเลยอลุเอ็งชื่ออสุกกูยอกๆลุ่นนี่ล่ะเว้ยงาบ่ตั้วลงมาหรอกเฮ้กูบ่ตาชื่ออะไรปะโลเปียวมานาแห่มาแลฮะด่ากวินชื่อกวินอลุเอ็งมายีตั้วแท้เนาะชื่ออลุชื่ออ่ะทําไมจุ้ยไล่ได้ลิอ้าวชื่อเสียเปี่ยวตาบ่ อ๋อชื่อยีตั้วให้มีเปลี่ยนล่ะเหรอว่าอานาปานาเนี่ยทําไมเลยบาเลยงะเปี่ยวจ่อเลยบาเลยไปไล่ด้วยจม้าใส่เลยเปี่ยวตาเลยเอ้อไอ้มามีโกตึกตาบ่อยากจ้าเยอ๋อบะแลกูบ้าตาจีหลูชื่อนี้เยตูรอกาวนี่เยเยโจเซบาโอชื่อเดียวเตยอยู่ตั้วเรามาล่ะกูบ้าตาเยกูจีเราสู้นี้กูบ้าตาอีอ่ะตะจ้าไม่เพ็ดจินเพ็ดนี่มาต่อเนาะตะจ้าไม่เพ็ดเพ็ดเนี่ยมาอีต่อตะจ้าไม่อ่ะไม่หาเลี่ยวตองอยู่อ่ะถ้าซอกูบ
ไม่บ่งเปียวเปลี่ยนได้เด้จ้ะกูบ้าตาอย่าเลยจีเรียนเสร่าโตตู้ดาชื่อตรงอ่ะป่าดาจ้ะโอเคอ้าวตัวเปียวดาแม่นนี่โหจีเรียนห้องนี้เสร่าตรงอ่ะสรุปสิตู้กูไรเส้นเสร่าดาลิโอเคจัวแท้ก็เยกันนี่ตู้ตรงอ่ะอ๋อตู้แม้บ่ต้องมามาลาเตะตู้อ่ะยောက်ดาบิอ้าวตูเนี่ยดิอารมณ์เปลี่ยนมาดามาตู้อ่ะตู้โลเสร่ากูกางโดแม่จีนยောက်จ้าดอลิตะจ้าแม่เนี่ยดามายาดูอ่ะจี้จี้เนี่ยอุ๊มมาเอ้ไม่จีโอเค อะไรส่วนสักคำมูมีอันพี่นี่มั้งล่ะพี่ไหนอ๋อแต่กระนั้นภาษาอังกฤษน้ำอะไรแบบเนี้ยมาท่าแต่จ้าไม่เนี่ยอยากรู้จีเดสุดแล้วปกว่างาดูโลโอโชเยมูเรนเนี่ยแต่เส้นเล็กเนี่ยมาท่าโอ้โหเว้นอยู่ว่าจะมีว่าไม่รู้เปล่าดีกว่าเลยมาเลยก็มาท่าตัวเราเขาดีไม่จริงไม่จริงตัวมันใจเป็นเนี่ยอยู่แค่ยังไงตัวอยากจ้าจีว่าร้านชาชาไปนี่เนี่ยมั้ง งาชีดีเลยล่ะไอ้เนี่ยมาหรอเนี่ยเนี่ยชีดีเก๋ว่าแม่จีสิอะไรเงี้ยมันจะมาเนี่ยงาโรชีบาร์เลยนี่ลูกอาดาชีงาโรเปียวฮอบีล่ะชัวมางาเอาจีลูกอาณาไม่เปียไปไหมป้าว่าเราเปียชีบาร์เลยเอ้ยเอาเงี้ยมันเนี่ยเอาเงี้ยมันเนาะว่าเรามาว่ากันนี่เรางาทักข้าข้าตัวเดียวเฮ้ยแม่จีนี่บ้ามาบุญเนี่ย บาดานายกิสาอาซาส่งอาลงอาตาวงเลยจ้าล่ะโอเคเฮ้ยพ่อหลงโอ้จีเมนเนี่ยเมนอพยาดีนายกิสามายายว่าเอเจนตายายนี่เตียอุบลีโซโมยูตาวงอยู่ว่าไหมเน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 ยูยูยูพี่ลาไปสวยปุ่มมาเลดายส่งยังไงเซช่าจะมาเอามาอีอาโอเคกระโดดโอ้จีอาที่มาที่กิสาโอ้จีเมนนาลุยบีเอเซนี่แหละ ทุนงานไหนกูซาเซียวาเซียชิลล์เลยตาเว้ยกูต้องผ่านโอเคผ่านก่อนมึงเรียกว่าดีไหมมาจุ้ยบุ้มบุ้มกิสาเว้ยเลวเลยลูกจะนั่นเดี๋ยวไปตามมาทำทำไมพี่ยองเฮ้ยเฮ้ยด้วยเนี่ยอ๋อตมีไปยังไม่บ่าวดองด้วยเมียด้วยยังได้ยาบ่ตมีเอ้ยเฮ้ยไม่มาอยู่เส้นทางยาไม่บ่าวเนาะทัดตรี ทัดตรีสุดาไม่รู้หรอกเปล่าอ๋ออาม่าเลยต้องยาวชิมเลยลูกเปล่าละเฮ้ยเฮ้ยจำจุงาก้องท้องเลยไหมลูกจีเปียงโชโชน่าลุงดีมาฮาริกาตมีลีปว่าเซียนอเมซงมาบีเลยงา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 เพี้ยชะเลยเชี่ยเฮ้ยเฮ้ยอะไรเนี่ยเฮ้ยอะไรชอบโยนเนี่ยจ้ารู้เพี้ยอะไรเดี๋ยวสุดาก็อภัยกันนอกจากไม่มาอยู่กับกิสาวเพี้ยอะไรบีมันเส้นทารุอะกูอภัยก้องเนี่ยมาชีดากันลาเมยุ่ยกับเว้ยมาอภัยเอาจีเพี้ยผมไปเข้าใจเพี้ยมาเนี่ยเพ
ไม่พยายามไม่จ้าบุบาเลยเฮ้หน้าจะพยายามสัวกูอ่ะอตายาเราเปล่าล่ะอะคูอภัยผิดเนี่ยก็นอกจ่าเจ๋งไงลูกอมีทะเพียเนี่ยเจ๋งไงลูกเปล่าป่ะเฮ้ว่าสิตึกๆเฮ้เนนโนอ่ะหน้าริออมีดิรองาก็ตะลิสันลงๆผิดนี่ไปหน่าลงเนนโนเฮ้ถูกตาเลยตะเมียสกาอุมานี่เนี่ยเปล่าไล่ตาบ่ะเฮ้ไปเสียชาลูกอุลิเฮ้อุบาตาตีเนี่ยกิสามาอุจีอุ้งสาวอ่ะอเปี่ยวไต่อ่ะงาตะมีลิเปล่าล่ะ อเปี่ยวกูตายอ่ะงาตะมีลิเปล่าล่ะอเปี่ยวกูตายอ่ะเฮ้ตู่ตะไมน์เนี่ยมาเลยอังกฤษอแค่บ่มาอแค่สวยสิอะกูอภัยก็บ้าตาอเปอ้งสาวอแค่ญาติอแค่เที่ยวกูลงมั้ยหอบได้พี่ตู่ตะมีมัดชูสวยก้าวมาเลยเลยตู่อภัยอ่ะอเชิงวาเนี่ยท่าๆๆๆผิดเนี่ยเลยโอ้อมะลีโมลีนี่ไม่กล้าอูญีจี้บ่มาเมียนลูกโหตะละวะเว้นนอกจี้บ่งเนี่ยจุ๊บจาไปดิเจ้าเนี่ยจ่าบ่สิจ่าบ่สิเฮ้ดีกิสสารเนี่ยปัดตะลูงาต
Ousa. Pigere, you come where you are, Ludigo, who are like me, dear like me, see you in the army. Melly make hoping out, Nanga. Ah, did the car of Pijan Bokwa? A cupada and a baby, so. Two bunga busy as she had drunk on a long busy am little. Can you lie? Means you go over, maybe I do alone and see you in Simbi. Get a minute, be that she couldn't long be the one. Iba pada ye, main Jesus ngah pedo mama mew. Aku agak ngah juga buat kerja mah. Mudah untuk nenek mian dalam mabine nama. Hei, cuma dah lah. Ha? Ha, jilu gua mian tu, mian tu tu nama gua. Ngah, mesti aku sanya mah ngah mew ngah nasi lele gue baru jiwa dah lah. Gua bawa ni. Iba gua ngah di bawah pada ye, di mana? Juga buat mah ngah wenyu lele luji pedo. Am jaya mana? Hei, aja ngah mew jiwa bine. Hei, yang mew baru doang juga ngah tau mama no. Ha, ngah jiwa jadi dia bawa gua. Eh, mew mah tu salju mageri no. Mengau pergi asyik aje pergi, mape bu suy ngate tua dalam amil ngate ye buan enggak lah cuta ni mana. Badaga, lula bodoh ni dia, biar no biar dia dengan dia kau. Badag baby suruh, tapi ye buan enggak lembih lagi ni, tukah?
พะยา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 พะย
ni lah tu, tapi yang aku mesti. Obi, Obi, nak aku apa? Kungwe kaisau le, jauh ye, jauh tapi mici ye, jauh tu edin ya, bawa ini lah kuni me. Mama mampu jangan ai kaisau le, jauh bawa uzi ma. Oh, jauh bawa uzi ma. Mana bo, apa dia? Tengah lah, dia jauh bawa uzi tu dah. Kenapa tak kah ni? เจ้าอยู่อ่ะมาบ่อยู่อ่ะมาบ่ตัวนี้เอาไปเสียเงินไหนมีซะปัญญาเยอะชื่อว่าอะไรจีไหลเอาน่าสงสัยนิดนึงฮัลโหลตำรวจแค่นี้ล่ะเสร็จแล้วจ้ะดีนี่จ้ะชอบกันไหมเสร็จแล้วเนี่ยคดีก็จะไล่มึงนี่แหละเนาะดีแล้วกูจะเอาไปเจอจ้ะเอาจีจะมาโกบ้านอะไรทำไมเนี่ยอยู่ต้องพูดอะไรมาเนาะเฮ้ยว่าแบบมาจีเฮ้ยมาบ้านกูเนี่ยใส่ชาแล้วชาตัวงาดูสิมาจีมาจี มาถ่ายน้องเอาถ่ายมุ้งอะไรกันเลยไม่บอกเฮ้ยมาบ้าใจตัวเสียงมึงก้องหาที่ก้องนี่อะลุงลุงก้องนี่แกมาจีมาบ้าตาด้วยกูเว้ยข้อนั่งต้องงานแท้ข้อนั่งต้องเดี๋ยวยังงากว่าบ้าตาตัวเบี้ยแม่จุ้ยกูเว้ยลุกลุกแต่เช็คเขาเนี่ยเช็คเบี้ยลุกเลยกันเดี๋ยวได้เฮ้ยจริงจริงย้ายไปไหนแล้วย้ายมาเนี่ยย้ายลุงที่นั่งเอาตัวจ้ะ อีเดรนอยู่อามาเปลี่ยนตัวเองเสียแล้วไม่ยุ่งกับกูงาก็เสียหมดแล้วองศานี่แกรู้นี่แกรู้อ๋อแม่จีแม่จีไอ้ภาษาเราไม่โอ้ไปทำอะไรแม่จีไอ้ภาษาของเราถึงเต็มไปแล้วเสียงเสียงเนี่ยรู้ป่ะมาถามมาอันนี้รู้ไหมใช่ไหมเก่งมากไปเช้าวันนี้เช้าวันนี้มาเราต้องไหนบ้างเนี่ยโอ้ไปทำอะไรใกล้จะไปทำไปไหวเนี่ยเสียงเสียงเนี่ยอดีตจะเป็นอะไรมาของชุ่มขนาดไหนไปทำมา ไปลงดูอุ้มยาตันก้าวมือให้ก้าวมือถ้าเอาคนรู้เลยวะนี่หนูตาผ่างมือมีนันไอ้ใจไหมมาบ้าหรือเปล่าไปลงดูอายุสูงวัยอุ้มยาตันโอเคเพ่เฮ้ยเดี๋ยวเช้าแล้วเมาอุ้มยาตันกูเว้ยคนละดาวลูกนั่นแมวแล้วตะบงมาอยู่เชียวยีได้ลำตีบ่าวเดี๋ยวจะอุ้มยาตันนี่แหละอุ้มยาตันเพียงเดียวมีอะไรนี่เดี๋ยวมึงอ่ะคุยจะตัวมันนี่แต่ไม่ได้ใจยี่เป็นไร ผู้จ่าเรียนยาตันเฮ้ยเฮ้ยเสียงเราเนี่ยเราบอกเลยมีชุดแต่ก็ทำไม่ได้ตัดชุดชุดเปล่าไปสิได้โอเคมาเพื่ออะไรแม่เนี่ยที่มาเสียงเราลีก้าจังแล้วก็ป้าบ้าเลยเต็มวันเลยไปแกแกอย่าดูอย่าด่าเลยเจ้าก็อย่าเรียกอย่าเรียกเดี๋ยวสุดเอ้าลูกเสียงตรงอันนี้อะไรเดี๋ยวกูนี่แหละเนาะฮะแล้วแม่ยุ่งกับกูมาบัดดูกูยุ่งยังไม่สุดแล้วขนาดเราต้องป้าบ้าหมดเลยลูกแม่ตุ้มแม่เรายุ่งไม่ว่าสิบ้าลูกเนี่ยลูกป้าเดี
Kubata. Timali. She tried that day. Say, you say, Hilly. My bones, you laughing. To Mamma Sava Nation, does you laughing? Sano, sa. I'm a nanny. Sava, Jesus, she is. Kubata. She say, Mali. จม้าชิดตําโตตีเลยกูบ้าตาเอ้กูชิดตําจม้างวยตีจอกายอ่อเมกูบ้าตาเอ้ไอ้หลุมแม่ตีชิ่วจม้าซ้อๆซีตีไกมาเลยกูบ้าตาเอ้เอ้นี่โอ้จม้าไอ้หลุมแม่ตีชิ่วจม้าซ้อๆซีเนี่ยกะยูใส่เก๋บาเลยหลุเปียวกูบ้าตาเอ้กูบ้าตาเอ้ชิดตําอ๋อชิ่วก้าวแม่จม้าตีเลยกูบ้าตาเอ้โอ้กูบ้าตาเอ้ ရှင်မိမလေးရှင်သေးမှာရှင်ကောင်းမှန်သိတာတဲ့ကျမတော့ရှင်မသိခင်ကလေးရှင်ကောင်းမှန်သိပါတယ်ရှင်လို့စာထုတ်ခါမှာတော့ပါပါပါမမေးတော့ဘာပြောလိုက်တယ်ရှင်ကကျမယောက်ျားကောင်းမှန်ရှင်သိတယ်ဟုတ်လားဟုတ်တယ်လေကိုဘသားကြီးကောင်းလို့ကောင်းတယ်လို့ပြောတာဘာဖြစ်လို့လဲမကျင်ဘာပြောလဲကိုဘသားရှင်ကောင်းမှန်သူသိတယ်အောင်မလဲကိုဘသားရဲ့ရှင်သိမှာပဲမြင်ငယ်မှာပေါ်လာတော့တယ်ဘာမကျင် นี่บาสกาပြောလိုက်တာစကားပြောတာစင်ချင်ပြီးပြောစမ်းမအေးဒီမှာဒီအစင်ကညီလေမညံငယ်ဖြစ်စရာလားဟာစူတောင်းလေချက်ချင်းဖြစ်မရက်ကြီးပဲဖြစ်မှာနားလေလားဘာပြောဟဲ့ဟုတ်တယ်လေညီယောက်ျားငငယ်လေးကငါ့ကိုအပေအလဲကြိုက်တာအတီရရအရှင်ရရဖင်ချွတ်တောင်းလုတ်ပြီးပြရသေးဆိုသူတောက်ပြီးငိုယူတောင်းမနာငါမယူခဲ့လို့ညီနဲ့ညားတာပါအေးငါသာယူလိုက်လို့ရှင်ညီတောင်းမှမရငယ်ဖြစ်အောင်မှာအမလေးကိုဘသား ဒီမိမပြောနေတာရှင်းကြားသလားဟမ်ရှင်းပြောတော့အသိကျကျကြီးဆုံးအခုတော့သုံးပြီးသားတပည့်ရဲ့ကြီးပြနေပါပေါ့လားမနေမနေပါလေစကားပြောတာစင်ကြီးမပြောပါအစင်ကြီးမပြောပါအသေးနှလုံးလို့ထည့်ပြောအသေးနှလုံးလို့ထည့်ပြောအမလေးပြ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 အကြောင်းဝင်ပါတော့ကြောက်ကြလဲအသေးနှလုံးလို့မပြောနေရပါလေအမလေးရှင်ပေါ့သမ्या ကောင်းပါပဲပေါ့ပါပေါ့လားကိုဘသားရဲ့အောင်မလေးမမရဲ့ဘာမှမဟုတ်တဲ့ကိစ္စလေးနဲ့လေမမရဲ့ခု
မလို့ချင်းလို့အပြိုကြီးလုပ်ပြီးတော့ဖျားနဲ့တရားနဲ့နေနေတာဟာသူနဲ့ကြမှာပဲပြောခံထီတော့တယ်ဒီမှာမတ်ကျင်ညီယောက်ျားမနေညာအိမ်မက်ထဲမှာလीငါ့ကိုလာပြတာကိုပြောပြမလို့လာတာအခုတော့မပြောတော့ဘူးပြင်ရမယ်လာသွားမယ်ကိုဘတာရှင်ရရှင်မိမဖြစ်တဲ့ကျမကိုကြောက်လာမပြပဲနဲ့ဘယ်ရမိမကိုသွားပြနေတာလဲဟာကိုဘတာသိပြီဟုတ်လားဟုတ်တယ်မနေ့ကလည်းသိသွားတာနေစမ်းမအောင်ရှင်ရဘသူလဲကိုဘတာတငယ်ချင်းလားကုံငွေထဲမလို့လားဟဲဘယ်ကလာကုံငွေထဲရမှာလဲငါဟိုဘက်ရွာချစ်တီချီးစားတယ်ဟဲချီးစားရလို့ဟုတ်တယ်ဟဲလူကချီးစားရလို့အခုမှကြောက်ပါတယ်တော့ဟာဘာလို့ကြောက်ပြောနေတာလဲဗျာငွေချီးစားတဲ့ချီးတီလို့ပြောတာဩခမရရဲ့ကြောက်ကိုဘသာကျုပ်ရှက်ငွေ9000ချီးသွားတာအဲ့ဒါကျွေးလာတောင်းတာရှင်ကိုဘသာရှစ်စီရလည်းငွေချီးသွားတယ်ဟုတ်တယ်ဟုတ်လားဟုတ်တယ်ဟုတ်ပါလေဟုတ်တယ်ဟုတ်တယ်သူပြောတော့လေသူမိမောက်လက်စွဲပေးခြင်းလို့ဆိုလားပဲဗျာဟာသူမိမောင်လက်စွဲပေးခြင်းလို့ဟုတ်လားဟုတ်တယ်လीကိုဘသာရှင်ကျမကိုလည်းတစ်ခါမှလက်စွဲမဝယ်ပေးပါလားဟမ်ရှင်ဘဲကောင်မကိုသွားပြီးစပေးနေရလဲကျမကိုပြောစားအောင်မလဲကိုဘသာအေးငိုမနေနဲ့ဗျာခမရလည်းမကျုပ်လာတဲ့ကျွေးတောက်မှုလာတာလင်းယူတာမရနဲ့ဆိုင်နေအဲ့တော့အဲ့ကျွေးကိုခမရပေးခမရပေးဘာပြောလဲကျမကရှင်ကိုအကျွေးပေးရမယ်ဟုတ်လားဟုတ်တယ်ဒီမှာကျမယောက်ျားသိရနော်အတူပါချရအောင်မယ်ရက်လက်စွဲသွ့အောင်မယ်အဲ့ကစည်းတောင်မရှိဘူးရှင်လိုချင်သူ့စီလိုက်သွားကောင်းနေလိုက်သွားမှာဗောမလေးကျုပ်ကဘာလို့လိုက်ရမှာလဲညာကျုပ်ကကိုဘသာနောက်လည်းရောဗျာဒီမှာလူသေးလို့ငွေအဆုံးခံတဲ့ကောင်များအောင်းမေးလို့လားခြေတီးတယ်နော်ခြေတီးလို့ထုံးတန်တိုင်းငွေမရရင်လူကိုသိမ့်မယ်ဘာလူကိုသိမ့်မယ်ဟုတ်လားဟုတ်တယ်လူတော့မရဘူးဒါတော့ရမယ်ဟာမနေ့ကကပလီမေဝဲတာလည်းတော့ပြင်းပါသေးတယ်ဘလို့ရှင်တော့ဟုတ်ရလားလဲအကျွေးပေးမယ်လားလဲလာခဲ့မဲလေးပါသားရေမင်းဖြစ်ကဆိုးလိုက်လားဆိုးလိုက်လားလေမမကိုချစ်တယ်ဆိုးဟင်မမကိုလေအခုတော့ထားခဲ့ပြီလားဖတ်သားရေဘသူကွက်ကွက်တို့မကွက်အမျက်စီလုံးပဲဆိုးဆိုးမချီတီးရနော်ဘာသာနဲ့မရှုံမရှင်းနေလားမသိဘူးဘာသာတီးပြီးဆိုတဲ့အတန်ကြားလို့
ပြေးလာတာမြင်မယ်ဟိုငိုတဲ့အတောင်လဲနားတော်ကြီးပတ်ချွဲနဲ့ချွဲနဲ့ဒါမရင်ငယ်စတိုင်ဟဲ့နင်ကဘာသူလဲနင်ကဘာကောင်းလဲဟမ်ငါကလေဘတ်တာရဲ့အမဟဲ့ဘတ်တာရဲ့အမအဲရောက်လာအမပါလေမဆန်းတီငါမလေးငါမောင်လေးသိလို့လေအမောတကောနဲ့ဝင်းနဲ့ပဲနဲ့ပြေးလာလေရတာလေငါ့ကိုလေမရင်ငယ်လို့စီးပြီးပြောတဲ့ကောင်ကရှိသေးတယ်အဲ့ဒါလေသူ့နှမမရင်ငယ်နေဘူးလို့ပြောတာဟောကျွန်တော်ညမမရင်ငယ်နေတာတယောက်တည်းပါရွာထိတ်ကသားကြီးနဲ့လေဟုတ်ပါဘူးဟောမကူမဟောကျွန်တော်စကားပြောမသွားတဲ့အတွက်တောင်းမှန်ပါလေဗျာမလေးအုံဆောင်မင်းဒီနေ့ကန်ဆိုးနေတယ်အုတ်ကြီးကိုဘသာမလို့တော့ပြောတာပဲတော့ကျောက်တို့မင်္ဂလာဆောင်တော့ကလေသူ့တခါတွေ့ဘူးတယ်နောက်ပိုင်းသူလည်းမလာကျောက်လည်းမသိတော့ဘူးလေရေဟိုသာဓာတ်နဲ့ခုလို့ပြက်ချင်ပြက်မယ်မောင်နှမဆိုတာကတော့လေကဘာတီတဲ့ဘက်တော့မှမပြက်ဘူးဘသာနေမိမ့်မာလေနောက်လင်ယူမဟဲ့နောက်ယောက်ကြားယူမဘာဘာပြောတယ်မဆန်းကြီးဒီမှာကျောက်ကလေဘက်တော့မှနောက်လင်ယူဖို့စိတ်မကူးဘူးရှင်နားလေလားပါတာရေအဲ့ဒီလိုအပြောကောင်းတဲ့မိဘတွေကလေမြေပေါ်ကိုချောင်းလို့မြ мян ရက်ခတ်ပေးနေတာကြီးပဲမဆန်တဲ့ငိုရကောင်းကောင်းဟုံးတော့ဒီမှာလုံးဝသိမခံနိုင်တော့ဘူးအဲ့ဒါဆိုနေငါကောင်းကောင်းကိုပါပဲဟဲ့ကောင်းကောင်းကိုပါဟိုငါမောင်လေးပတ်တာလေဘာရောကနေဆုံးသွားတာလေရန်ကူတန်းဦးပြောတာကတော့အုံနောက်သွေးကြောပြတ်တာလို့လို့နှလုံးလို့လို့စီးကြိုလို့လို့အေးအေးတည်းစပ်ပါလို့ပါလားဘာတိုင်ဒီမိမလေးကိုယောက်ျားဘာယောဂာနဲ့သိတယ်ဆိုတော့မသိဘူးပဲနေမိမအချစ်တောင်းရလေနေအောင်အဲ့ဒီလောက်တော့ဂရုစိုက်တာမဆန်းကြမဆန်းကြဘာလို့អော်လာလဲနေမអော်နဲ့လေကျောင်းကနေလေကောင်းထွက်ပြီးတော့နေယောက်ျားဖတာလိုက်ကိုလိုက်သွားနေအောင်မယ်ဒီမှာဖတာတိမ်မလာလွမ်းပြမင်းနဲ့မသိခင်ကတစ်ခေါက်တော့လာလို့လားဟမ်မိဘအမွေလဲဒီရောအပိုင်စီပြီးအပြည့်ဆက်ချင်နေတဲ့သူအများဟမ်နေမရိုက်လိုက်လားဟမ်နေတယ်လို့ကိုငွေရလို့နေမတက်နေတာလားဟင်ငါကြားပြီးပြီနော်လူကြီးနှစ်ယောက်စီကပဲတသိန်းခွက်လောက်ရပြီးပြီလို့အမလေးကိုဖတာရဲ့ရှင်အမကောင်းခွေမကြီးရလေကျောက်ကလည်းကျမကိုကိုဝင်တော့ပေးနေတယ်တော့အဲ့လားဘာဖြစ်လဲအဲ့ဒီကိုငွေနဲ့နင်လောက်ရင်လူကမစင်စားနဲ့နော်ဟဲ့ဘယ်လိုလဲရှင်ဘာပြောတာလဲရှင်ဘာပြောတာလဲကျမတို့ကြားရှင်ဘာပြောတာလဲအမေနင်ကငါ့ကိုစိန်ခေါ်တာလားဟင်စိန်ခေါ်တာလားဟုတ်တယ်ဘာလဲဘက်တွေလူမရွေးဘူးနော်တက်တွေရွာစက်တင်နဲ့နားကစားတက်တာကစားတော့ပါလေလာပါတယ်ဒီပါဟဲ့နားသူပါဟဲ့နားရဲ့ဟဲ့တတိလည်းထားကြပါဘူးကွာအဲ့မတ်ကြီးဒီမှာမတ်ကြီးဆိုတဲ့ကောင်မလည်းလေသိခေါ်ရင်တိမ်ပေါ်ထိလိုက်တဲ့ကောင်မမကြည့်အောင်ဒါနဲ့လာဆက်လို့မရဘူးအော်ညငါရိုက်ချင်တယ်ပေါ့လေငါရိုက်ချင်လို့ရိုက်ရမရှာဘူးမရအောင်ငါရိုက်ချင်ငါဖတ်နေလို့ရိုက်တော့တိမ်ပဲရောက်တဲ့ကြတဲ့တိတ်ကြတဲ့ဟဲ့ရဆက်ဟဲ့ငါနေရပေးပြီးသားနော်ဟုတ်ရောရောလုံးအကုန်ဆွဲရပြီတယောက်နဲ့တော့မထောင်းတော့ကြလားဆိတ်ချမင်းလက်ပတ်ကောလိုက်တယ်မဆရာအေးရှင်ပြီးရောအားလုံးကြုတ်ပြောမယ်နားထောင်ကြအခုချင်းအစပြီးဘာသာရဲ့နိုင်ရေးမှာကျေးရွာအေဂျင်တာယာရေးနဲ့ညီဝစ်ပြပြရေးအတွက်အုတ်ကြီးရဲ့တဲ့ခိုးလုံးဟော်ဒီကလပ်ဖြင်းကိုအပိုင်တိုက်ရိုက်ပြီနားလဲလားနော်အေးကျုပ်ပြောစကားကိုနားထောင်ရင်နားထောင်နားမထောင်ရင်အချုံချမယ်ထောင်ချမယ်ဘာသာရဲ့နိုင်ရေးမှာရန်မုံငွေများများရအောင်ယောက်ျားမှန်သမျှဒီညစာကြီးဖဲဝဲတော့မကြလားကြပါလေမရှင်းတာပါရှိလေရှင်းပါဦးရှင်းပြီဆိုရင်မတ်ကျင်နင်သွားတော့ဟိုက်ခင်ဗျားလည်းသွားဟုတ်ကောင်မင်းပါသွားเอ้เมียวပြောနေတာဟမ်ခွဲမှာပါဘာလို့အမေကတော့အုတ်ကြီးမင်းကအုတ်ကြီးဟမ်ဘာလို့ရောက်နေလဲမေဟေးရဟာဒါပဲလေအတူပါရှိလို့အတူပါအိမ်လာတာဘာဖြစ်လို့လဲကုငွေထဲမှာလားမထဲပါဘူးမထဲသွားတော့ဝင်လို့မရဘူးဟာမင်းတော့ဘာကောင်းလို့ရုံအတူပါအေးချမ်းตายာရေးတွေတောင်းယူထားတဲ့ကာလာသာကောင်းသဘောပေါက်လားကာလာသာကောင်းမင်းတို့ငါသိလားသိမင်းတို့ဒင်းသားတွေတီဗီထဲမှာငါ့ကိုတွေ့ဘူးလားတွေ့ဘူးအောင်ဟမ်ဘယ်တွေ့ဘူးမလဲကွာငါဒင်းသားတွေလို့တီဗီထဲတော့မှာပါမမပါဘူးလားဘယ်လိုလို့တွေ့ဘူးမလဲမပါဘူးတော့ဖဲတွေ့ဘူးဟာမပါဘူးလားတွေ့ဘူးလားဗျာခင်ဗျာပြောနေဖဲဖဲဖဲငါဝင်ကြီးဖဲတန်းကွာဘာဝင်ကြီးလဲဇမင်းသားလေးဖော်သားရဲ့ဇက်ဖွဲ့ထဲမှာတစ်ခါတစ်ခါမှာရှင်ဘရင်လောက်ရတယ်ကွာ
น้าเลยล่ะเอาดูนะเอาดูงาบ้าตาเนี่ยหนีโกวางแหวะโอ้กระโดดๆไม่ติดหรอกวะเมนูกองดีกว่าเพ่หลุดไล่มั้ยล่ะบ้ามาเปียวหูเนี่ยโหกะมาตายลาดิโหจี้ดิจี้ลวยจะลงเนี่ยบ้าแล้วพะนะล่ะโคราล่ะดาวก็ปะสันลากูราล่ะบลากูมาแล้วเปียวเนี่ยงาบ้าตาเนี่ยกาเซ็งกว่าน้าเลยล่ะกาเซ็งเอี้ย อปอเรลาเปียวมินิบาตาตังเกจินะมากาเซนโนมาหมดโตยาก็โตตะคามาบาเดฟูเดฟูเดฟูเวอะเพ่อะเพ่โหชี้จู้ล่ะอะเพ่ฟูสว่าหอเตะเลยโตเปียวล่ะอะเพ่บาตังกูเลยฟูฟูเมนูอายุโลเปียวล่ะเนาะเซ่ดาอายุโลเปียวล่ะอังกฤษสกาลีตองติหลอกตองน้ําไม่เลยอูล่ะกว่าถ้าจ้องงารู้มีมาบีคิดนอกจะนี่ล่ะกว่าเฮียเนดามา เมียง้าวลาปีสอกาเนี่ยเมียพากองพี่รอเมียเตียนญาบลาดะลุอะหล่างาตะมีเซ่ดันสะทุ่งทะเนี่ยเลนนี่ตะไตจะละดากว่าเลนนี่จะละหอดเด้เลนนี่จะละโกแท้สกาเปียวนี่เด้งาเลยเซ่ดันโหสะเลนนี่จะทะได้กองกว่างาโหหมี่บ่เลยเมนตะมีเซ่เนี่ยเซ่เนี่ยโจละละโหงาเลยล่ะเนี่ยเมนูอ่ะอจิงขอไข้น่ะเด้ กูงวยก้าวมาดูดิล่ะฮะเอ้ก้าวมาส่วนเนาะซินเสียโหนายองก้าวเนาะมะม้าสิเนี่ยตะถองแดงโหตุงญาตะลงผุบพี่รอเตียโหแท้บ่รอไม่จู้ซาเนี่ยน้าเลยล่ะตะคาได้บ่าบ่าตะคาได้เลยอ่ะตะคามาไอ้โหลไม่รู้บ่เราอยากไปเลยบ่ารู้อยากบ่าด่าเลยไม่บ่ารู้โซซะไหนกอเมียกูใส่หมองยောက်นี่ล่ะโหโหดิอะจิงที่กองนี้อ่ะอะจิงขอไข้หน้าได้กองนี่ล่ะที่กองนี้ปုံเซนจี้อ่ะล่ะยูบ่ไม่อยากเนาะอะจิง อกงเวซิ้นหรอเลยงาเบ็ดไก่เอ้ไม่ยอมไม่ยอมบ่รู้ตัวอกจี้ใช่อกจี้ฮะงาเทียนน่ะเว้ยปုံซันกูอ่ะยูบ่ไม่อยากบ่รู้อะฮะอกจี้สู่มาတော့อะจิงอกบีบ่ดีกองนี่โหมาบ่กูใส่มาเว้ยอกจี้สออกชุบยิ้มบ่ป ió ดาอกชุบยิ้มอะโอเป้ชุบๆโอเป้พุบๆงาတော့อกงเวซิ้นงาเบ็ดไก่อะมาเลยกูใส่มาฮ่าๆชื่อเจ้าเลยจม้าตีบีตา ชิงอ่ะงวยล้วยต้องซาลงมุน่ะท่องจะบูเลยสว่าจม้าติ่เลยเนาะมาเป็ดป่าบูอ้อจี้อ่ะเตียสวยชิงอ่ะตะท่องต้องมาไม่แค่ไม่จริงนี่บะรู้เปล่าไล่ตาเลยเอ้าล่ะนี่หยอกจ้าเอ้ยนี่ง่าเหม่าวางกวยอ้อนี่อ่ะแลเตียตาเนี่ยเอ้ดีมานี่หยอกจ้าตัวอเมรันเป้นี่จ้ะมะมาเปียวเปียไล่ซันเปียวเปียไล่ซันมะมาบ่าเป้อ่ะเลยทุกข์ฤดิบ้าอ๋อนี่หยอกจ้าทุกข์ยะลงสิเนี่ยตัวอเมรันกุญีเป้นี่จ้ะเอ้าเปียวดาอ
ตาเมียนน่ะเนี่ยหมดหลบบ่เอ๋มาห่อเห็นเนาะฮะมาห่อดอกบ่ผิดตะเลดีมามัดจิ๋นโหลมาซั่นเนี่ยเนาะนั่นยอดเดียวแล้วไม่จับผู้ตะกองได้เว้ยเฮ้บ่าก็เลยจั่วจั่วไม่ผิดหรอกกางกองบ่ไม่ผิดเลยชื่อสกาเนี่ยมาย้ายล่ะอีล่ะแกล่ะมาลีล่ะตูเนี่ยผัดผิดมั้ยเนี่ยนะบ่ต้องล่ะโอเคล่ะแกไม่ลีอะตุบากุนเวโหลเจ๋นโหลสุญญ์ลาซับยาเดตูเนี่ยตะเว้ลาคว่เดตูเนี่ย ปาวาปะบีละวะจีอုတ်ฉินะตูเนี่ยอะเพ่อะเพ่อเหมี่ยวเยอะเนี่ยนะอะเพ่อเออเราอยู่เยอะโตล่ะสร้างเยอะล่ะดีมาจั่วจิโหบ่าวมัดจิมีปาสกาเปล่าไล่ตาปาวาปะบีละวะจีอုတ်ฉินะสรงาโหสร้างเปล่าล่ะนิเมียนบูได้หลูจีเนี่ยมางามาปาวูงาเนี่ยโหลากูนี่ล่ะไม่ยอมงาไอ้โตชะจิตะเปียมาไม่ชีตาโหซะยินเนี่ยไม่แท้อ่ะดิโหลตะมี้แท้ไล่ฮึๆๆๆ เทโกมาแท้ล่ะบะเน่ซูมาเบ้มี่ดิอ๋องฉองอ๋องฉองดีตะชะเด้งกูเปี่ยวต่ายงาอเปี่ยวต่ายกูต่ายอ่ะเด้งเปี่ยวผู่ด้วยงาบ่รู้ต่ายซินซาซาเด้งเปี่ยวผู่ด้วยงาบ่รู้ต่ายมะซินซาซาหอดเด้อเพ่เฮ้หอดเด้ดีคาไอ้หลูยออเปี่ยวต่ายกูต่ายเปียมาเอ้ยไอ้อูอ๋องฉองซวยหลูยะเลตะยัวลงอ้อยองเนอาเมียลูอะคูอูบ้าตาเยอะอะตุบ้าบ้าวินอ้อมผู่โจ้ตาเนเนาะเพ่แม่นเด้แม่นเด้แม่ชูบ่าเลตู่เพ่ตะมี
ไปดูตะมี้หลุเปล่าล่ะบ้าเฮ้เฮ้ไอ้อู้อ้องส่องซวยหลุยาเลยออกจี้ผิดได้ขาจ้ามาอําเลตู่ไอ้มาทีวีเยเกติได้โอเปี้หลุตู่ตะมี้แลเปียซวยโจซวยแล้วปิ้วเนี่ยเวอตุ้ยนี่มาบ่อําเอเสร็จเหอะเสร็จเหมียวเอาเวล่ะเด้บ่าวชาเราเยรื้อมาทอดจ้าเนี่ยงาตุ้ยไล่ดิเฮ้เฮ้อเผ่โหตะคอกก็อยวยไม่คันละยาหน่าเลยเนาะ เพดาอยวยคันละยายเลยคู่สู่ตะมี้อ้ายมาทีวีเยเกติได้เปี้นี่มาเวเนาะตะมี้แลเปียซวยโจซวยแล้วดิแทปูวีจี้นี่มาเวเนาะพี่เนาะเอ้บาตะมี้เยอะเย็นตะคอกก็อภิญญะเนี่ยซวยวนคันเนี่ย
Hai kau orang sama meli meko pergi ya dah. Apa yang mesti lelu ba? Hei, apa yang tak kahwe kahme? Nak kahwe rumah macam? Hei, aku ubah dah itu ya kei sama. Macam pih pih dah ni ne. Hei, ojo cew pih pih. Apa yang lama pih meno? Hau deh uli. Saya cak malam. Apa dia kau yang lelu macam? Hei, tuh. Nampaknya aduh awak tuan biar kudu luar tuan ni. Orang sama ni bari biar dia bari sura bari lupa kau ini sura ku macam lila. Tadi entuh ada ngau cecimbo. Siapa no? Saya cak uli. Untuk kali, tung dah lupa wah mana babi dah. Ayo lakukan, ini siapa? Kira tujuan dia apa? Dua macam jualan. Mana pihon tim lah, tempat kah tim lah, aku tim lah. Kau jualan? Oh, dah malah. Ada cakap, apa yang mungkin macam ni aku lulu. Kui pada dalam ni macam shoot, tujuan dia apa? Yang saya ni, hold on. Hold on. Lobak upah ni, lobak upah ni, muka upah ni tu. Jenol itu awam la, DOB mana awak? Malay ha, kau yang biar dia awak nak betul biar le awam ni, biar sih saya awam tau, ngan ni. Nah, ni macam apa? Okay, mak dia okay lah, dia okay bodoh. Atu bahasa ni, nak kah ni so ni lu, macam pide utem ha do, kalau jauh dia utem lu, betul lau macam do. Oh papa, mak, macam ni mana? Tidak ada jang, no. Kui ni jang, no. Ah, jang ni. Rasu tua kui bo. Ya bo. Aku ni coba ni kena kena gay kah ni ada. Eh, aku dia pernah gay tua lema. Di mana aku? Ya sama. Hey hey, ni lo jangan kah ada macam jang kau ni. Gay dia solo. Ni aku ngap jauh awal ni. Okay. Ngaru mali, mau nu mali ni aku dia siar ni. Eh, awal ni tua ngaru tua kui lah. Siapa? Amat si dia tu, engkau melabu le. Aku ngap mau patati, mangga engkau lagu ni ada. Tengah lagi amat ye. Cipau. Namanya luna lebar itu, namanya wali macin. Malay tu kau mah macin macin lu kau mah mai. Bibo, aku bawa ini lagi. Jadi lah, jom ni jalan lor. Di malay selalu terjadi cekuan ni lah. Kau bawa ni kau bayar saja. Sama jom ni lor. Jom ni terus jom. Ni aku jom ni ram halah. Ah, tiang le pilih abe. Kau bawa ni kau bayar. Mah bayar ni. Abang sura bayar cara mah aku. Benar tu. Aku bawa ini lagi. Tiang mah bawa ni sekarang ni ane jalan. Aku lagi ada yang sok tua ni, aku paling sok tua ni lo le. Tadi aku bela ni, aku tiada tua, ngan ni dah pilih ni. Aku kata dia tinggal ni ni, aku cakap ni dia ambil dia tu. Aku main ha dia sih aku cakap ni tak sih ni dah. Ni mana le dia ambil sih lo le, tapi nak sama dia ambil lo, tapi macam mana? Macam ni, ni kau nak le, ada bela dia mana? Aku bawa lo. Tu ada yang jual ngah malah, anak panan ni nak tahu pun dia lah. Ani ngah ada melayan. Si bapa mah bawa ye. Ayah hama ilam mui ni lo. Mah bawa cuma tu bapa dia jual lah ya. Ini tu bapa yang pilih. Macam, orang ngah pesan ni lo kena pilih wah. Pesan? Eh, apa boleh? Ngah pesong dua lo ha. Apa malah wayang kau? Ba, siapa yang bawa dua cuma siapa sampai yang mahal lah. Oh, macam ni lah, ha, ni lah, ngah, air rumah jauh bah ni, ha, ngah, pe, uang yang jenuh yang ni dah mampu dah, ha, mata emas lusi kau ni, pe, uang mian mian je doh ni, kau mian mian yada boh ha, ada ngah macam yang jenuh uang yang begini ada ni nak le. Oh, cuma malah pasal dia mampu sih buh sih. Ah, macam ni lah, ha, ni lah, aku ngah dia lau yada tu, ngah tini dia cari ha, ni agak sih macam macam ni. Oh, aku ngah OJ ya OC cari le, cuma malah dia kau pasal dia mampu sih buh. Dima, sih pesan tak lucu, kau baca sih mah, tak tahu lagi lah. Kau lama pergi, hingga siapa sih dia, lah, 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 Nguga yiga Peka mati nye Pao loe Pao yen Jiao gan gan ma da ga Oh, oh, Choka Oh, bada ne nigo wangwe ba Adu ba la la Oh Choka, oh, zamena le Poda yi za pwe le ya ba Oh, dia guna no su lai de tchen ya Buatan dia mula. Oh, deh. Oh, dah meli. Oh, tapi bila sudah lu ramah bau,
ดูบาเวโหไอ้หลุกเล่หลุงยิงไก่อ่ะนี่พี่รอเตียะตะบ้อเนี่ยရှင်พี่รอหนีไล่ตาตีนี่แหละเลยวินนี่ล่ะเวอ๋อโหเตียะตะบ้อเนี่ยជីพี่รอโหอเนษาโดดุขะโดอนัตตะโดอะไรนี่เนี่ยกินเวพี่รอเลยญัณนาเลยอ่ะជីลินตอกปะพี่ล่านี่เลยลูกပြောတာပေါ့ เนี่ยลงเลยอ่ะเลยปิ้วๆជីนี่ดาเวนกคันเลยอ่ะเลยสู้โหลบาเป็ดดาเลยเปียควักควักเปียกจ๋าว่ะล่ะอะเปียวอีเนาะเฮ้ตีนี่เด้ตีนี่ดาโอ้ชิอ๋อบ่ป่าวโหอต้าอีอ่ะเลยโหนูผัดพี่แล้วตีนี่ดาเวลูกเปียวดอกไม่จินลูกสู้จี้บ่ล่ะเอ้อต้าอีอ่ะยုံย้วยนี่ดาเลยเฮ้เตียะสู้อะยังละอะยังช้อดาบาเป็ดเปลี่ยนมีเลยเค้าเนี่ยตกกะเว ควกกะเลยลุจาเปลี่ยนมีนี่ปัดกองมีไอ้ควกกะเลยคณะๆโหลุจาหนีดาเว้เนาะถูกเด้ช้อลุจิโนยอดาล่ะเอ้าป่าวบ่บ่เล่ช้อพี่แล้วลุจาตัวเลยชื่นอ่ะเลยบ่ได้ช่องมีนี่มาแล้วไม่ติดอ๋อมองลีมองลีมะมาเผียวเอาเมเผียวเอาเมติดล่ะไอ้ยาเรกูงวยเรโหเลมีไม่มะไม่มะเลยะ เชเลนี่บีมองเลยเยเชเลนี่บีมองเลยเยมองเลยเยใช่อ่ะๆเชเลนี่บีตะมาแหละกูบ้าตากูบ้าตาชีอ่ะจะมาเอาเล็ดด้วยเผาะตัวไปมั้ยจะมาเหรอลิชินตวยเราบ่ต้องมันไม่หวังกูบ้าตาเยพี่เหรอลิชินตวยยาได้กูงวยนี่ เดี๋ยวสาวท้องนี่เลยตัวแล้วชื่อเด้อเด้อชื่อเด้อหน้านี่มองเลยเยมองเลยดูจ้ากองงูนี่เลยหลุยโอตริฐาเนาะมองเลยมองเลยเนี่ยเล็ดด้วยไม่ผุ่ชิมุซุยมองเลยเนี่ยเล็ดด้วยพี่รอขอท้อบาล่ะมองเลยเยกูบ่ต้องอําเล่บองก็ไม่ได้ชื่อจะบอกท้อบาเนี่ย จะมาสอนกันเลยนะชิจ้าเลยเนาะจะมาสอนกันเลยนะชิเปียวชิไม่มาจะมาไม่ต้องสอนกันเลยมาชิไม่กล้าสอนให้ชิจ้าดีวะกูว่าตายกูจะมาสอนกันเลยถ้าผมไม่สอนกันเลยกูว่าตายกูจะมาสอนกันเลยถ้าผมไม่สอนกันเลยกูว่าตายกูจะมาสอนกันเลยกูว่าตายกูจะมาสอนกันเลยกูว่าตายกูจะมาสอนกันเลยกูว่าตาย จังสีเลยเนาะมังลิเอ้าจังๆเนี่ยนี่มาดิย้อนน่ะเนาะกูว่าไปจิมาจังๆมังลิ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 มัง
เฮ้ยเจ๊ซึจะมาเลยทําไมแม่นี่แน่งานเนี่ยจังติยาน้องอ่ะตื่นนี่จ๋าล่ะสรแล้วจะเปล่าเสียอีกขึ้นนี่เอาแม่แม่จริงอ่ะเลยฮะงารู้อ่ะอยู่ตะตาตุ่ยจ๋าเลยบดุกิ้วใส่เนี่ยมาเลยพี่รออกูรู้อัจฉินนี่อยู่มานี่พี่น่ะงาชื่อนี่มาขึ้นมาพอเก๋ป่ะเอาจ๋านี่พี่งาเลยตั๋วเอาแม่นี่แน่เปลี่ยนเอาอีเอาตั๋วนี่เนาะ ก็บ้านะจะมีมือถือเนาะไม่ซื้อแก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 แชร์ซื้อเลยวะเฮ้ยแชร์ซื้อเลยเนาะไม่รู้เอาบุหรี่ไปด่าตัวอาตุบ้านไอ้มาเนาะมองยังเอาลูกกูเงินเล่นเนี่ยยามแล้วสมิงเก่าหายน่ะเนาะรอบ้านละด่าไม่รู้แล้วล่ะเจ้าน่ะเราไม่แชร์เนาะนี่แหละกูร้องไกลเลยโอ้แม่โอ้นี่นี่ก็ซ่าละโอ้นี่นี่ โอ้ไม่เล่นเงินท้าเปลี่ยนแล้วก็ชีสลงเนี่ยย้ายช่อไปมาโยนยี่ไปโยนยี่มาเนาะก็ตัวโดนไปมาฮัลโหลก็เก่าเนี่ยสิไอ้ประจันเนี่ยโจโร่โตมีเนี่ยมาเนี่ยมาเนี่ยยังจ้ะเนาะเก่าแล้วสิอ่ะเชี่ยสิป่ะจะต้องมาเนาะอ่ะเฮียไม่อยากเก่าเลยอ่ะโมเวนเนี่ยดีกว่าฮะเจ้าก็โมเวนเนี่ยดีโลโลมาไม่น่าเลยล่ะอืมเอาจีโร่ตาพันเนี่ยโพลงมาแล้วควินจีจีอยู่มินี่ด่ามาไม่ได้อืมกูเลี้ยวเปลี่ยนตัวทิ้งปู
ไม่ได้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 
ไอ้ยาเนี่ยไอ้ปี้ๆมาเองอ่ะหลุดๆกันเลยคุยเจ๋มมาเนี่ยงาก็มองท้องฉินนี่เปาะหอดล่ะบาอย่างกูเงินชิงไปบัดตัดสิมางายาเสียชื่อเปียวๆตะติ้งหลังยาต้องหวังนี่ มองไปมองเลยเดี๋ยวจะถูกแล้วบลูผิดอ่ะจ้าจ้าจ้าอ้าวงงฮะมาปีบ่ล่ะทีนี้มาบลูไม่ใช่อยากล่ะอันนี้จะไปมาบลูสิแหละบลูสิล่ะเดี๋ยวสิๆไล่แกโดดไล่ นาอีบาโกเอาตัวโกสนตัวเนี้ยแท้เฮ้ยมาจิมาเลยงาเยอะก็ต้องเลยมาเข้าค่อยจีทาแล้วไม่ต้องแล้วไม่ต้องแล้วงาซวยว่ะซวยซวยซวยแท้ไหนดิเนี่ยเฮ้ยอ่ะแม่ดีหม่อมๆมะแม้อีมาบาไถลุบาเลยเพ้ซุ้งโนลาใหม่นะฮะล่ะฮะเฮ้ยอ่ะงาเม้นเนี่ยดิกว่างาดีกว่ามาอุ้งจีเนาะงาโหไม่ยอมไม่เต็มไม่เล้ไม่ซ่าเนี่ยไม่รู้เนี่ย เอาเพี้ยนเลยอ๋อดีกว่างาตัวทุกข์เฮ้ยเอาเลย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 เฮ้ยเ
Tima, that's why. Nga po ha? Amalay bata! Amalay bata! ပြည့်စုံကြတယ်တရားလေးလားအလုံးမဟုတ်တည်ပြီးထင်သားရအောင်တည်ရင်ထင်ပြီးပြရတော့ဘူးခုချိန်မှာရှင်းပြလဲရမှာမဟုတ်တော့ဘူးငါဘာလို့လုပ်ရမလဲအလုံးမဟုတ်မတည်ဘူးဆိုတာလက်မခံနိုင်ရပါလားငါဘာဆက်လုပ်ပါငါခေါင်းလေးပြန်ဝင်ရမှာလားဒီလိုလုံးဖြစ်သေးဘူး ဟမ်ဟုတ်ရဲ့အာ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 
มาดูจุดตัวหรือดิฉันเลยเดี๋ยวมีโอกาสไล่กันไปกองมาไปต่อพาไปดูเลยจ้ะโอ้เจ๊เวียอะไรไอ้ข้าตัวนั่นแหละไอ้เซเวไอ้เซเวอะไรใส่กูยิ้มนี่ดันมาเนี่ยมีปงเนี่ยอกจี้อะไรปวดหัวก็ท่านน้ำพะโบ้โซ่ปัสสาวะเก่าจ้าละกูเล่าตัวน้ำเพื่อนอีน้าด้วยเนี่ยยังไม่ฮ่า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 ฮ
Mama ni, rulang lagi dah, hola. Eli, ngah tiga jauh deh suami leh tiga hari.
มาเจ้าจี้ว่าตรวจภิยเจ้าพยาบาลพยาตัวซุว่าเนาะอ๋อนี่เนาะไม่จောက်ล่ะนี่โหได้ถั่วปีดาเว้ยเลยเจ้าเจ้าเจ้าเราไม่ไหวโหดาเนี่ยมะมาบลูเส้นน่ะดาเลยโหมะมาจောက်อยู่เปลี่ยนเนาะไม่รู้ล่ะอ๋อโหจောက်ดาတော့จောက်ดาบ่แห่โหตะใบแม้เช็ดแลปี้ได้ทีတော့เนี่ยมาบ่เช็ดแลปี้รู้สิกูเหมือนชินน่ะแหละสิทีได้เลยไอ้มางา นั่นตีนหลอกโดลูจินนี่ดาอืมจนเราแล้วมะม่าหลูก็ใส่กูได้สิเดจนเราတော့เลยงาตีนหลอกตองมะล่ะหลูมะม่าเอ้ยมะม่าอืมจนเราเลยโหอตุบะแลลายเนี่ยเอ้ยโหเล็กอูแลตู้เสียสิเดมะม่าเอ้ยฮะเล็กอูตู้เสียสิเฮ็ดเลยมะม่าเอ้ยมะม่าเองมองเลยลูยูยี้บัวจั่วเจ๋มบีสิ่งมองไม่มาโลญินนี่บีมะม่าเอ้ยฮะบาเลนี่แม่จิ๋มแม่นี่ มะมาเลยจ้าล้วยบาสิเป้บาสิมะมาเอ๋ตูเนี่ยปั่นโหลจาอยู่จนเราก็กောက်ป่ะมะมาเอ๋อเป็นบัวล่ะๆปะๆปั่นนี่ตัวป่วนอ่ะไอ้หลูไอ้หลูปูไปเลยมะมาเลยแกถ้าสมมุติเลยเปียวดูเลยอืมกูเปียวรู้ไม่อยากดีมะมากูเปียวรู้ไม่อยากกูดีกิส่าမျိုးสู่ดาล้วยแหวท้าได้กิส่าမျိုးมะมาเอ๋มะมาตะนี้จริงๆมะมาตีเลยมั้ยเอ้บาเอ้บาเปียวเปียว เอาดีอ่ะเลยกูโมดิอ้าลงตูเล็กกันน่ะกูจริงๆก็แหละเถอะตะบ้ามาไปได้แห่กูก็ไปแล้วไปมาป่ะเนาะบอกกะอปูดาอีดาชิอ่าอีดาซะตะมาอาติวะอปูดาเมตตาอาติวะอีดาซะซ้ามั้ยอปูดาไม่ซ่าอ่ะอุ๊ยอ่ะอปูดาซ้ายินซ้าตั้มมาดิ จ้าเล่นนี่ก็เจอมาเว้ยธรรมกติกาเนี่ยลาถ้วยนี่เหรอตะแกเว้ยอ้องตออ้อมาอะคองก็อภงอีป่วยนี่เลยมัดดิอ่ะตันว่าไม่แย่ลิไตတော့ล้วนน่ะบ่อืมงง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 
ไปยับจองไม่เอามาเลยกูบ้าทําไม่ใช่หรอกวุ้ยเฮ้ยเอาดอเอาดอเนี่ยเอาเลยยงยงงูยิยงยงยิปลาดอเลยยงยาคึกเคะตะมูคลาบาปอเฮ้ยๆๆเอามาเอามาทําไมทําไมดิเมตะฉินเปียงสู่ลงไม่เอาล่ะไม่ติดสร้างสู่นี่ดูเว้ยเอ้ยเลสร้างสู่นี่ล่ะเป้ลูกบ้า โอเคเปล่าขมยะเลยอายเลยตะมุนี่ซะหมองบ้าตาอะลองอ่ะบาผิดหลุเปี่ยวตัวอ่ะบาผิดหลุเปี่ยวมาแล้วโค้ตัวบ่โอ้อะลองอ่ะบดุอ่ะโค้มาเลยบาลุบ่โค้มาเลยไม่อ่ะเลยอ๋อหลูกงกู้บ่ตัวโค้ดาผิดมาบ่เนี่ยอ๋อหลูกงกู้เลยสรุอาชีกูกู้ดาบ้าตาหลุเหมี่ยวยกกูบดุอ่ะงาปี้จองลงบ่โค้มาโดอ๋อเจ้าเยหลุไม้ตื่อจ่องยะสวยเนาะเตียนเมียนถ่าปอกตาล่ะอ๋อชิงยะบาบ่ตาเต้ปอกตาไม่จ้ากูล่ะเฮียบ
เดี๋ยวนี่มาทําเนี่ยอ๋อไม่เอาด่าดิเพชรกุโนแม่ทีเนะโอ้จีแกบ่าอ๋อแกบ่าสิโนเนี่ยก็เลยโหมาโกบ้าตาหลานเปี้ยมาเปี้ยเตชะไล่สิไปได้มาอ๋อโหไอ้จ้องเนาะโหโหลโอจีเมบ้าตาหลานโตตั้วจิไล่โอเคเนี่ยโอจีจกตั้วจิอ่ะมาล่ะฮะเมยังไม่จิหรอกบ่รู้จิเลยดิยอมมาเมยังไม่สู้เมถ่ไม้ได้ดิยอมมาไม่สิ เมย์อ่ะคว้าแทบไม่ได้ครับเมย์ตั้วจิหอบบ่ได้อูจิฮะจ้องอูจิได้ไม้ได้ซะวนแค่มาได้เนี่ยคว้าแทบไม้ได้เลยบอกนะอ๋อดูๆบ่มันโหดูๆเนี่ยหมกกระโดดๆจังสกาลนี่มากูมีโหลจ้องก็ไม้ได้ซะลูกนี่บ่มาไม้ได้เลยอูจิดิโลตะเยดิสีดิบ่มาเลยเมย์มาซะบ่ไปมันเมย์เปียวได้ลูกนี่มาจောက်เสียก้าวน่ะตะเยโดตะเสโดบ่รู้โลซอดาไอ้ลูกนี่เราจောက်บ่มากูบ่าเลยเมย์อ่ะง้าไม่อยู่ผีซันฮล่ะเมย์ก็ง้าซวนลุกไล่ม
ไอ้หลูเดี๋ยวมันเลิกไปไหนโอ้ยอ่ะเจ้าก็ยีเสียเปล่าล่ะครับเนี่ยตะตะเนี่ยตะกูเบลตรงอ่ะยีอ่ะกูรู้เลยอ๋อตะคาตะดีตรงยีอ่ะไปเลยโอ้ยอ่ะเออเปล่าๆตัวอ่ะมานะนั่งเก็บไปล่ะเออเสียบาเสียไอ้ไม่ได้ตาฉ่อแล้วล่ะหมูกว่า ป้ามาบ่ป้ามาจောက်เสียมะลุโอ้เจี๊ยดแบบโพลงอตีปิ่ดเลยป้าตาเราไม่ใช่หรอกเฮ้ยบลูผิดตาเลยด่าบลูผิดตาเลยโกบ้าตาชื่ออะไรลูรีโอไอ้ไถตะลั่นเพี่ยงลุเตจิตีเราเราไม่เปี่ยวเตวูตอจาชะมาไม่เอาตั้วพี่กลิ่นเดียวมะไม่ตีบ่าวตอ ดีด้วยดีตอบแหละชินโนกีว่ะเอ๊ะๆมะม่าหึมะม่าตะเกียเปลี่ยนน้องมะรู้ล่ะเปลี่ยนน้องมางามณีเฮาจောက်တယ်มะม่าเลยဗျာมะม่าจนเราเปียวตรงอ่ะอตุบะกฤษบี้တော့โหอกุงวยดิซင်းๆบี้มามะม่าเปลี่ยนมั้ยสู้ฮะมะม่าดาลีดาเฮ้งาเล่โลจินน่ะบ่ฮะโหถ้าเป็นแม่ลิบัตตาลงอ่ะกูเปี่ยวตัวไปลิ ต่อจาเตยเพชรเนี่ยปอลาลุษิญนี่อมลินงาจောက်ไปแล้วอัตถั่วมาเออเปลี่ยนน่ะเว้ยก้าวมาเลยเฮ้เปลี่ยนมาเปลี่ยนมาโหมะม่าโหจนเราก็ไม่เปลี่ยนได้อูมะม่าโหมะม่าโหบอกดุลูนี่โหพยาแลผู้ยินเล็กอูแลตูยินสุดุลูบ่มะม่าเยเนาะเออล่ะสุญนี่นี่แกတော့งาတော့เปลี่ยนมั้ยโอเคๆๆแค่งาเปลี่ยนเนาะมั้ย เปลี่ยนเต็นน่ะจ้าพี่มาเปล่าดิอ๋อกูบ้านน่ะไอ้อลองนี่ก็เลยเปี่ยวตัวไปดิไอ้เราอาตุบาเนี่ยชะเสียไม่รู้တော့อูยัดเลยเลยลุ้งเสียไม่รู้တော့อูกูเคยไก่สอนเลยเป็ดไปบ่ใส่เอ็นและเอตาเปลี่ยนอ๋อเสียเลยเลยไม่ลุ้งตอกูสุดတော့ย่าได้กูงวยเนี่ยตะเป้งวินไอ้วินผิดนี่มาป่ะเนาะ งาเปลี่ยนเอาเลยนี่เย็นเลยอ่ะเลยจะลิจะลิเนี่ยผิดอ่ะเว้นตาเนี่ยมาบ่ถ้าเราคงไม่เปลี่ยนได้อ่ะอ๋อไม่เปลี่ยนเนี่ยไม่เปลี่ยนเนี่ยอูนี่กูว่าตาตู้หม่องตึกฉิดตาสรอกทีนี้ญาแลนายนาอุ้มมาทีนี้ญาลายดิผัดตองแน่นายมาเนาะตั่ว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 เนาะนี่เสร็จไม่เปลี่ยนเนี่ยงาเปลี่ยนมางาเปลี่ยนมาป๊าบิตู้ฮาบิตู้ฮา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 ตู้ฮ
lang tua mama hobo. Cina lah. Macam itu cik cik ni nak dulu eh. Macam mana kamu macam ni? Ah, hubuah doa ni. Xiao Jia mi yu jinu tiada nak lain ni dah yu. Hey, macam itu ah, pada ni tuh tak malu le. Tu leh hubuah pada beli apa? Beli apa le ya? Oh, tadi tu leh hubuah lah. Ni ada bangkai ada xiao jia ni le. Bangkai ada jia, bangkai ada xiao ni dah mukul. Di mana apa? Dah minjat dia sebab ni milo aku lupa dah. Yang mana? Balik. Ngah minjat dia sebab ni milo balik lom ni lom. บ้าจ้าเราเจ้าเด็กกันงานเนี่ยบ้าใช่หรือเปล่าบ้าใช่หน้าบอกว่าบ้าจ้าอาตัวมันนู้นตาพันเนี่ยไปจูงกันเชลนี่ละพี่เราบ้าจ้าอาตัวมันลากูเรื่องงวยเรื่องกงลุงเลยมันนู้นตาพันเนี่ยไปเล่าวิจิโอจ้าเราเข้าใจไหมอามันเดียวไหมบ้ามันเดียวเลยงานมาจีโอตั้งนานแล้วเวกูนี่ละไอ้บ้าจ้าเนี่ยอารมณ์งานมาเลยใส่ยีเนี่ยไอ้เนี่ยอดีตจ้าชีบีตาแต่ปีอาทิตย์มาไม่ยอดเสียหูเข้าใจไหมเข้าใจไหมยอมเลย
ตะยาซั่วเลยยะตะบ้อป่าวล่ะหอดตะดูซ้วยล่ะซ้วยบ้ามาเอาจ่องนี่แหละอะเพ่อ่ะบ่หอดตาเลุเตะเลยซอนายมาเว้ยนี่ตะบ้อป่าวดิฮะบ่ๆๆตะกะเปียวล่ะอ๋อบ่หอดอ่ะบ่หอดตาเลุเตะอะเพ่อ่ะนายมาเว้ยลุเปียวล่ะฮ่าๆๆยีเย็นไล่ตาผัดผัดหมอยินบ้านนอกกะเจียวฮึพี่แม่อุ๊ซ่อบ้าเด้อเมคันนากูบ่มาจีญูเสียบ้าตะกั่วสิแหละเดี๋ยวเนาะเมฮ่อป่ะเพ่เอ้ฮ่อป่ะอะเปียวตะเมียวอะเลุตะ
ตองเจ้าน่ะแม่เนี่ยตองเจ้าน่ะแม่เนี่ยปะตูยงยงมะยงยงเซ็งเซ็งยงเนี่ยตองเยอะมันเลยแค่เช้นต่อแค่เช้าโอ้โหเดี๋ยวนี้กูตองอ่ะตะมันปอกกูมาหมอดาลอกายี่กูญีซอกเสี่ยวไปนี่แหละดูอีมันเลยแค่เช้นต่อ ตองเจ้าน่ะแม่เนี่ยตองเจ้าน่ะแม่เนี่ยปะตูยงยงมะยงยงเซ็งเซ็งยงเนี่ยตองเยอะมันเลยแค่เช้นต่อแค่เช้าโอ้โหเดี๋ยวนี้กูตองอ่ะตะมันปอกกูมาหมอดาลอกายี่กูญีซอกเสี่ยวไปนี่แหละดูเลยหอดเหมือนล่ะตองหอดตาบ่จุ๊กตอ300คนน่ะเมเน็ตดีสรอกอโกนต้องอ่ะเซ็งเตเตจ่าล่ะมะล่ะกูก็ว่าตาอย่าเลยลิโหชูฮาเปียมาเซ็งเตเตว่าล่ะสรอกณเซ็งเปียตัวล่ะปออ๋อว่าเราตะนี้ว่าเรามาตาเลยนี่เปียวพี่งาเปียวมั้
ี่อปัยซาไปจ้ะโอเคไอ้တော့งาดีว่ามาอุจี้สรอกบะยินตะบ้าบ่เลยไอ้တော့บ้าตาแน่ผิดตัวไปสรอกงาบ้าตาอูเนี่ยไปเหมตาเว้ยไอ้ก็อุ้มซ่าฮะมียูนี่ล่ะกว่าแม่บะยินมาไม่ควรเนี่ยมีบะสักกูไปท่าอารมณ์หน้าท่ามะนักเพียงมะนักก็ซะปีบ้าตาโกบ้าตาแน่ลูกขอตื่นสิปียัวเด้งมาโก้แว่สิป้องอุจี้อุ้มซ่าแกอารมณ์หน้าท่องจ้ะจ้ะခုချင်းအစပြီးဘာတာရဲ့နတ်ကုန်းတကလေးရွာရဲ့အုတ်ကြီးကစတင်ဖွင့်လဲပေးလိုက်လက်ခုပ်တန်လေးကြားချင်တယ်ဘာတာကိုပူဇော်တဲ့နေရာမှာတယောက်ချင်းစနစ်တကျပူဇော်ကြပါအေးရောရောလှုပ်လို့အားလုံးဆွဲလှုပ်ပလိုက်ပါတော့အခုပထမဆုံးပူဇော်ရမယ့်လူကတော့အုတ်ကြီးဖြစ်ပါတယ်လက်ခုပ်တန်လေးကြားချင်တယ်ไอ้ลูกอ้าวอุ๊จี้พี่จกกว่าขะมะชื่ออ่ะเนาะเอ๊ะบากว่าเมงง่าชื่ออ่ะณีเอ้ยณีจี้ไล่เลยกว่าครับครับอ๋อนอกตาบากว่าง่าไม่รู้บ่เลิกออกมาจริงๆซูหุตุตุสิดิครับครับดิโมคราซีย่าได้ขึ้นมาเมียบ่าอานาชิผิดจริงเหรอเฮ้ยกูเฉยมาลิตะหยัวลงอ่ะมัดจิงกูปิ่นม้าไปกูชื่อเด้กว่าเฮ้ยเฮ้ยโอ้โคยขะมะอัตจี้มาซวยลุกขันจังล่ะล่ะอัตจี้มาเสียอาปูยาแกมลุกปะเนี่ยกว่าเมียบ่ากูไปท่าละဟုတ်ကလောက်လေဟုတ်ကဲ့ဩငါပါရရဘာသာနဲ့ကြီးမင်းအခုနှက်ဖြစ်သွားလို့ငါလက်အုပ်ချီရပြီမဲ့ငါအုပ်ချုပ်မှုအောက်မှာမင်းရှိနေသေးတယ်ဆိုတော့မမေ့နဲ့တော့မင်းအခုလို့နှက်ဖြစ်ခွင့်ရအောင်ငါအမိတ်ပေးလိုက်လို့မင်းနှက်ဖြစ်တာအဲ့တော့ငါ့ကိုကျေးဇူးဆက်တဲ့အနေနဲ့အခုလာမယ့်ရွေးကောက်ပွဲမှာဟိုရွာသူရွာသားတွေစိတ်ထဲမှာလေမင်းနီမင်းဟန်နဲ့ငါ့ကိုမဲပေးခြင်းစိတ်ပေါအောင်လုပ်ပေးရမယ်နော်ကြားလားအဆောက်စကားများတော့ကွာငါ့ကိုပြောဟာရဘာဖြစ်လို့ပြောอ่ะမဟုတ်ဘူးအကြီးဟိုဘလူပြောနေလဲမသိလားဦးကြီးရမှာလဲအတမ်းမကြောက်ငါ့ကိုပြောတာပဲနေမှာပါပဲကပီးပြီလားဟောပြီ
มองมองกระโดดมุดตรุตรุเลยเฮ้นอกเดียวอ่ะครับเฮียอะไรอีกครั้งละมาลุงมือแท้ต่อละฮะบ้าตันนักกูปูตรงาบ่กิษณะเนี่ยลุงมือแท้มาเฮียงารัวแน่จูรอซองนี่แท้กว่าแม่ๆๆสิ่งนากูบ่ใช่บ่กูว่าบ่ไปจูซาเนี่ยแหละเอ้อะคั่วสิลงเนาะเลุ่ถ่าจองเฮียอะไรสุตองอ่ะตู้บ่สิเนาะดูแย่หมายนาเลยล่ะมาดิเฮียบ้าตันนักนะ ไอ้ยืนอยู่กองป่วยตรงนั้นมึงง้าไปก่อนสิล่ะมึงอยู่กองป่วยใจงาไปก็ลงไปลงไปเนาะอ้อมซอมเปี่ยวตั้งมาเพียงมามึงก็ไปเสียชื่อเลยจ้วยๆงาไปไล่ไปเนาะเอ้ยนาริยะเดี๋ยวซะมาละแกชิมนี่แหละกว่ากูแท้แท้ แน่จริงกูบ้าด่านะขมย่าเนี่ยใส่ไม่จริงใส่ฉันจะน้องเศร้าเศร้าขมย่าท้าไงเลยตีมึงแต่ยังเอาเสียงมาตัวนี้แล้วนะแกน่าเดียวอันเมลี่เหอะคุณย่าจ่าเราเลยบ้าด่านนั่งกูกู้ไว้จนลุ่นลุ่นลุ่ยเย็กกูพี่ลุ่งงานเราย่าจ่าเราเลยพี่กูยาลุ่งเขาเก๋เขาเก๋บ้าด่าเอางานเราอ่ะยินซงเนี่ยนะพี่จิ้มพี่บ้าด่าเอเชียนเก่งนะงานเราพี่อ่ะเขาบ้ามาเลย บ้าตานับพี่ตาเลยจมารู้ว่าเจ๊ตุ้มเก่งเนาะจมารู้มีลูกมาเปลี่ยนแต่ยาลงว่าตีไล่มาเราหมดเขาเก่งงาสู้ดาวเนี่ยก็เลยจะมาบ้าตาเดียวว่าเจ้าตู่พ่อหรือตู่นับพี่อะไรบ้าตานับพี่นี่บีเนาะต่อจากมาเจ๊มันนับพี่ไปไกลไล่มาพี่ไม่เลยบ้าเราตัวเองเดี๋ยวมากูบ้าตาอีเนี่ยจมารู้ว่าเลยเปลี่ยวมันน่าสู้มันน่าเลยยาเลยยาเลยกูบ้าตาอีจมารู้มาไกลเนี่ยบ้ากูไกลตู่เจ้าตัวมา เดี๋ยวมาเลยนักการเงินและการเงินมาสิโดนักการเงินมาแข่งบุกลุกการเงินชนะเจ้าเดี๋ยวนี่แกเล็กขึ้นในจ้าบีพัฒนาอยู่ลำบากดูนักเช่นนี้บีไม่ยอมไม่ได้มาเล่าจ้าเนี่ยพัฒนาไปแล้วการเงินเนี่ยสุรานะรู้บัวกระเดียตุ้มไม่มาแม่เจนตีโจฮะมาตุ้มไปชอบโยนอย่าเล่นบอลบอลบอลโยนเลยไม่ได้โยนอะไรตุ้มไปแล้วการเงินเนี่ยสุรานี่ตุ้มเองอาจจะไปกันแม่เด็กชนุกจ้ากวนนาตาจีโดอ๋อมาตีบ่าวจะมาดูว่าฮูรูลาลูกปัญญายิ่ง บ้าเราตัวนี่อะไรอย่างตัวนี่เลยบ้าตานะสิมาสุดดาวเจนลุล่ะสุดดาวมาอุบยาสุดดาวลุมามียาเนี่ยสวัสดีอ่ะโฮเกะอัตไทอัตโนนาทอเลยมิมิกูดากูเกะยามันนี่สักลงวันละจีลาอยู่ล่ะบ้าเราตัวนี้จุดนั้นแม่อุบยาอะไรเนี่ยดูดิอ่ะเจ้าหน้าตัวมากูเกะบุ่มไม่ไปหรอกพอไปในชาวกูเกะนี่จ้ะ ลูรีอาลงยูนี่จ้ะมีแม่เนี่ยเอาตรงลูรีอาชูนี่ลูรีชูนี่ลูกงาซาดานี่ยาเลยอะคุณเลี้ยงงาคุณเนี่ยเวลาจะเปลี่ยนปอกูว่าตากูว่าตาฉันน่ะจะตัวแม่ลูกจะมาเบรงอ่ะมันไม่ใช่แค่มีกูว่าตาฉันน่ะจะเอาเลยฉันไปเล่าเคยเลยสุร จะมาตีเจ้าแม่เลยกูบอกเจ้ามากูบอกเจ้ามาสิงาเจ้ามาเลยกูบอกกับมามาลาลาลูกเชี่ยวเกเรเลยตอนนี้มีเราเชี่ยวเนี่ยเปลี่ยนตัวดีเลยนู้นเอาลูกมาเจ้ามากูบ้าตายไปดิจะมาเรากูยิ้มอะไรกูบ้าตาพาพี่ลูกเลี้ยงสุรจะมาเชี่ยวไม่มาพี่เนี่ยกูจะมาเอเจนลูกเว้เจ้ามาบีจะช่วยกูบ้าตายเนาะ มามาลูเวลมามาสิมาลาจ้าดีบ้าละมามาเบื่อเราคุยไม่ได้สูคุณมามาคุยเว้ยนี่บิดเทนเนาะแม่ปากกิซ่าคุยเว้ยอะไรเฮ้ยเว้ยนี่เลยส่วนนี้นี่ยังรู้ว่ามันนี่เจ้าเลยดีมั้ยดีเนี่ยดีเชียร์ซาบิโรงาเอ็งมาลูซี่ก้าลาวเนี่ยเล่าว่าไหม มามามาไปลุกอาจารย์ชิลูเลยชิลาโป้เฮชิดมาเตชิดีมาคุณจะเนี่ยพ่อตาเนี่ยพ่อเวเนียลีพ่อตาโอ้มันยิ่งเขียนลีนับดีนับดอกเบี้ยเลยมาละอีเอ้าพ่อตามาจีนนั่นลุงยิ่งเขียนลูกเด็กปงสามยุบเชียวเนี่ยยิ่งเขียนตัวเบี้ยตะคุกเช้าละไลรู้ใช่ไหมลุงเดี๋ยวจะปงตาได้ไหมเป้าปีมามาเอเป้าปีเสกชะเอ้ยยิ่งเขียนอาเจมาอาจะตัวลูกเล่นมาอีตาเวเนี่ยสว่างจีบ
ดูเกษตรมีวะงาจะเข้ามาไม่จมหูเฮ้ยเดี๋ยวอารมณ์เนี่ยเลยไล่ลงมาอยู่ดีเกษตรโอ้เต้เต้ชาชาตีไหนล่ะสรุปบัวเรามาไม่เอ้ตรงมั้ยสิมาตู้ตั้วไม่จริงก็ตีมีหรอมโยเวบัวเรามาไม่เอ้ตรงสิตั้วอยู่ละตะบงนี้เนาะอะคุละสรุปไอ้ไม้ตรงเนี่ยก็โหอ่ะลงแล้วดอกเลมาหมดเหรอวะมีดิเนี่ยแค่ใต้ป่ายเนี่ยเมโรจีเตี่ยวชีเลยเด้อะเพชรสุบีดอยู่ไปชิมมั้ย ยงจีลุเนตุขันยาดอมเนชวบเดียวเตปาตะเลจองจาแลมเปียงนี่แค่อยู่สะล้วมมาเดลูไปชะมาตุละเตยจีขึ้นนี่ดาจนเนชีทาตอปายันติโอจนเนชีทาตอปายันติโอกะซะปอกูจองลุตาเดียวกว่าฮะออจีเออออจีออจีออมะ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 เจนฮอบาเกซะชิลุเลยอืมนี้เปยอ่ะฮออะเปยอ่ะโหไม่ชิว เอาเราเปลี่ยวขันเลยลาเปลี่ยวล่ะฮะไปเราเปลี่ยวขันน่ะอะเผ่เวเลยมะม่าจีอะตันแล้วจ้ะตูมาต่วยจีมูตั้วแทเปลี่ยวไล่สรุปลาแทเปลี่ยวอ่ะฮะเฮาเดี๋ยวกูเลี่ยวอะคันนั้นมาป้องเนี่ยอะพ่อกูไว้กิส่าชี้ไปอ่ะมาสรุปดีอ่ะป้องเนี่ยบ่เลยเฮาล่ะฮะมะหุบกูโหเลยโหอะเผ่อ่ะเลยโหใบเดียอ่ะแล้วอ้าวเนี่ยแหละโหก้าวเนี่ยอ่ะแล้วไก่เด้แหละโหยินเนี่ยอ่ะแล้วจ้องเนี่ยแหละโหอะไรจ้ะเลยซ
Melojemu, ni pelu aku tua pelu, aku terlalu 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 ngah kan mau wisata mana? ลาบีมาจีเนี่ยอ๋อนี่เขาเนี่ยเนาะผมมีนาจารย์ดูลาบดีลาหรือว่าโอเคโอเคถ้าบาปเนี่ยเนี่ยเลยนี่รู้ไหมกูนั่งเขาอายุกันเดียวกันเลยเนี่ยเขาหมู่เดียร์ได้ยินตรงเนี่ยไปเอาเนี่ยดีมาเลยเขาเนี่ยดีอ่ะแต่เราเที่ยวเนี่ยดูเลิกแล้วนะโอ้เลยย้อมเลยเนี่ยประมาณเลยกูบ้าตายกูเวรีจะมาเอาคู่เอ๋อบ้าตายย้ำมาเลยดีไรเฮ้ยยันเลยสิอ่ะมันรู้เราหูเลยแล้วเราไม่ชี้เรามาเราอาตัวอะไรเชี่ยจะมันเราเพ้วันเลยเ
ari bahasa ye, kungwe deh, ngaruh ari seyene, ene teja, titi caca neo ama. Kau soal aku eh? Oh, oh, aku ada, lonjong seja deh neo, tua thare deh. Bama le? Shuizai ma. Ah? Oh, shuizai beya, bama atara. Kungwe deh, miaro cuanje ne sensi tiaw tau ngabi bi. Sensi apa tu le? Ongsang le, ongsang sura ngali, ngateng aju ngabi bi. Tua ayam tau lah. Aduh ne, tapi masang aru bau. Mata kasa wahe. แต่ตอนนี้ตรงเนี้ยเนี่ยเตียนเนี่ยโดนหลีเนี่ยหลีเนี่ยเตียนเตียนเนี่ยโดนหลงเนี่ยปะเนาะตรงเนี้ยเนี่ยเตียนตะกุนเนี่ยจะชอบอ่ะชอบยังเราไปสาวเราเฮ้ยไอ้เช่นเราสู้อารมณ์เปลี่ยนในรอบนี้ฮะอ๋อมาข้าวหูสั่งยังในเอเมก็ลองอารมณ์เปลี่ยนเปลี่ยนดิ้นเนี่ยเตียนเปลี่ยนเลยอย่าไปหลบเลยเปลี่ยนเลยใจพี่เพื่อเส้นเนาะสิงกะริตีเพื่อเส้นเนาะฮ่าถ้าตั้งแต่ลูเล่ลงได้ไหมแม่จริงเหรอไอ้เอาจี้อ
จำมาเลยยังแค่ไม่ได้บอกไม่ต้องยังจำมีอย่างด้วยกันหรอไม่เอาตัวบาเบียวเลยเปลี่ยนเป็นมาลูกเบียวลาไปตัวเลยไม่ยอมเนี่ยไม่จริงยังไม่ยอมเนี่ยเนาะเอาจีสก้าลีต้องกว่าจะควัดเต็มเอาผู้เสกควัดจะควัดต้องเต็มน้ำเอาผู้มาพิจิตรบ่าวีงานลูกเป็นมาพิจิตรมาเป็นลาบาลาบาลูกเป็นมาลาบาอีโอเคกันเก๋นะงานนี้ก็ใช่บ้านตาสีมาไต่เด็กเป็นไหม ชิบะตาเอาล่ะเอาเดี๋ยวเลยชิบะตาลีเอาตู้เย็นเตยงเวจูโรซังกูจะเลี้ยงข้าวไรจ้าแต่จำมึงง่ายเลยชิบะตาวถ้าใจจะนั่งกูเกิดท่าปอเก๊ะเก๊ะเจ้ามึงปูโซตัวอะไรอ๋อเฮ้ยโอ้เด้โอ้เนี่ยมันยังเขียนไม่ปุ๋ยเลยไอ้เนี่ยเป็นมะม่าตัวจูโรซังพี่ข้าวไรตาอืมกูบ้า ชิงอ่ะไม่จอดถอยรถเลยมีไม่เอาจอดไปบ้านเราตอนนั้นอ่ะจู่สั่งกูจะเลี้ยงไข่จู่กูไปไข่ยังมาบ่บ้าจะตีบ้านเราบ่บ้าแค่เนี้ยเก๊ะเก๊ะเก๊ะอายุยูท่าที่จะแต่งเด็กไปไหมเนาะเชี่ยอาเชี่ยนี่บ้าตาแท้จะนั่งกูจะเลี้ยรถตั้มีจีเอ็ดออกมาเนี่ยพี่ว่าช่วยนั่งรถตัวมาได้ชิ นั่นเนี่ยมันน่าพูดเนี่ยน่ารำมือบ้ากบเยี่ยสิเลยเจ็บบ้าเสียบเยี่ยสิเลยเจ็บรำมือบ้าอามันก็อามาไม่ดีเว้ยอามาก็เลยอามาพิวรำมือบ้าเช่นเช่นบ้าตาทุกอยู่ฮัตุอยู่ฮัตามีอะไรปีละลูดันท่าเลยงูเลยกูจะส่งเตยเอากันเลยปีละขึ้นอาณาบุเลวต้องจานเล็กปีละอัตโตช่วยเลยพิวท่าไปเลยเช่นอะไรอัตโตเช่นบ้าตาเนี่ยลูกบัวน้องอ่ะเช็คเห็นส่งมาอยู่ยูท่าเลยสนิมยามแม่จีนขมยามา
เนี่ยสิตะเงินหน้าตะเงินเนี่ยอลุนเอ็มตันมากกว่าตะหน้าเสียกาวนี่บาดเลยอาชีพดีเกษาโกโพซะเลยรอปะมี้จีเอ้ตรงอ่ะตะเส้นอเมียนซ้อมอเส้นดีตัวอ๋อบาบาเนี่ยซ้อมๆไปรอมูบาอาชีพบาบาเนี่ยตูนีซ้อมมาไปรอมูบาอเมียนซ้อมเส้นดีตัวซ้อมๆไปรอมูบายงจีบาดโกกว่าบาดเลซ่าบาดเลอาชีพยงจีบาดอันไหนบาดเลอาชีพ ไม่เจ้าเงาไม่ถูกดูเนี่ยนะถ้าสู้งานตะเกียดตีตัวนี่ตะเสียเพียพี่นี่นะเนี่ยถ้าอย่างนี้เงาไม่มีไม่จ้าพี่นี่อ่ะทีนี้จะบาไปรู้เลยไม่เงาไม่รักว่ะอ๋อเจ้าไม่มาเลยเสียเจ้าไม่กั้นมาอู้ แล้วเพื่อตัวเรากองมาเลยสักกะก้วยตาซะจนล้ําเมียนอ่ะน่าตาจ้าบาเลยเสียจนล้ําเลยไม่เลยบ่าวมีเงาเตียจีนะมาหลู่ล่ะเตยล่ะจ้าฮะบาจิตาเอ้อบาไม่บ่าวบ่าวเฮียวละงอกว่างอกมันจริงๆเปื้อนมาหลู่ล่ะเตยล่ะโอ้เสียหลู่บ้าเสียเอ้จริงๆเตยล่ะก่อจริงๆนี่บาเลยเตยจาเนาะเตยจาเลยเตยจาเมตะมุลีอยู่ป่ะซะ ยะโอ้นี่ตะมุลีนี่เนาะตะเยแม่เนาะถั่วไปบ่าวลูเซ่เนาะท้ายนี่บ่าวกะยุตะมุลีท่าวิดิสซัดดรอราดิสซัดตะฮะตะเกจินซัดเฮ้ยยายยายกะดาซุลีผิดตัวซ่องเนี่ยได้จาบิละเพ่ตะขั่วไปยามยามจนเอาผิดกะไอ้ละบ่าวเนี่ยจนเอาดีอะไรมาเตยบิสุดอ่ะมาทาจ้ะจนเอายอมแล้วเปลี่ยนกัดเลย ฉันเอพี่กาเลยลูกจะต้องมาแต่ยังไม่ผิดหรอกชื่อเราชื่อแช่เลยอ่าใช่โหกูมะมะเตียสึกาไม่ดีอ่ะบ่ากูชื่อเราชื่อแช่เลยลูกบอกกูตู้อยากจะกูชื่อเรามากูชื่อแต่กูรู้เลยเมียเลยแค่นั้นมาสึกาเปียงจนเราช้องหน้าถองน่ะดิกูชื่อกูชื่อเด้ฮะตองนี่ไอ้ชอกจ้องน่ะแหละอ๋อชื่อเสียอีโหไอ้กูชื่อเราชื่อดีล่ะ ซ่องตัวละเล่นนี่ฉิบอ๋อฉันไม่มีอ่ะกูเต็มมือไม่ทําอะไรเลยเนาะอย่าไปเลยชิงกูชิมาจม้ามุซูมาฉิเลยลูกโหฉิอ่ะเลยแม่มาฉิเนี่ยหมูโจ้กูฉิเนี่ยมะล่ะบ่ว่าดูดิเว้ยอ๋อตอนเนี้ยชิงโหเบ้ตั้วพี่บาลุมาเลย จนเอาบัวတော့ဘူးချိန်မှာဘာမှပြောလို့မရအောင်တောင်းမြေမှာတို့နေတဲ့စင်ကြီးတို့လို့ဖြစ်ဘွာလက်ကတ်လို့မရဘယ်မှနေလို့နေရမှာလဲမသိပါဘူးလက်ရှိတော့ဟုတ်အဲ့ဒါဆိုဒီလိုလောက်ပါလားကျွန်မဆိုင်မာလေဇပွဲတို့တွေမချိတော့လေဟိုမောင်တို့တယောက်တည်းဖြစ်နေတာချင်းဘယ်မှမသွားဘူးဆိုရင်ဒီဆိုင်မာပဲအလုပ်လုပ်ပါလားအော်ကျွန်တော ဘယ်လိုလဲအေးရမှာကျွန်မနေအေးရမှာလေ ချင်းဟိုကျွန်မဆိုင်မှာအေးရမှာပေါ့လို့ဟိုမောင်တို့နဲ့အတူတူအေးလို့ရတယ်လို့ပြောတာချစ်စစ်တင်ပါလေဗျာကျွန်တော်နေစရာစားစရာပေးနေတယ်ကိုစိမ့်ပါဟဲ့ဟိုမကြီးမကြီးနေငါဘာခိုင်းစရာရှိလို့လဲမခိုင်းပါဘူးရှင်ပြောတော့အတူမလာလားဆိုအေးဟုတ်တယ်လေဟမ်အခုကိုဘသာအလောင်းလည်းမရှိတော့ဘူးရက်လက်စရာလည်းမလိုတော့ဘူးရှင်ဘာဖြစ်လို့ခုချိန်ဒီမှာပြန်သေးတာလဲ มาเปลี่ยนรูปผิดเตยงามาเหมี่ยวเล่นเจ็ดเลยอายยิดีเลยอ่ะอ๋อเสียโกบ้าตากุงเหมี่ยวเวซุคว้เจ็ดเนี่ยป่ะเลยหุล่ะเปลี่ยนน้อได้ชื่อมาตั๋วก่อนชื่อโอมล่ะไม่จริงงาเปล่าได้สึกาอธิบายไอ้หลูไม่ป่าวฮะโหงากูบ้าตาชื่อยะเสียชื่อตาเลยชื่อตาบ่อกูกูบ้าตาไม่ชื่อได้นอกไปมาโหเนี่ยจี้ชูซอกๆบ่ซอบลูเมียชื่อหลูเลย ถ้าเจ้างาไม่หนีจินแม้เนี่ยงาหนีมะเลยไม่โลบาวุไม่โลบาวุชื่อจม้าอ๋อส่องๆเสียบาอาจารย์มาไม่ใช่วุจม้าชื่อจม้าตะเกกูหนีจินเลยส่วนเลยชื่อดิอย่างเนี่ยเมียซ้อมถอดตัวไปเว้ยเนี่ยล่ะนี่งาเสดนาโอเนี่ยตะกูมาน้ําไม่เลยวุฮะเนี่ยเมียลงเนี่ยล่ะงาอเมียนซ้อมเนี่ยเมียลงนี่เนี่ยเป็นจี้นี่แหละย่ะ
yadana ma shi yu ya de tin ni chin ja ye nga ye seidana o ne kaung kaung na le le me no ya de a pe ba bi ya a pe ba ai kaung de kwa no ko ko jo ta o tan yo me ya twe ni de kwa pai nyet lai da ja ya ma chin da he tau tau a tu pa ba sat he ya ka ro ga yo hna yu de tadang sa yo myin bu la မြင်မူလားပေါ့မမရဲ့ကြည်တော့လူကြီးလူကောင်းလို့လို့ဘာလို့လို့နဲ့ဟဲ့အဲ့လိုလူကြီးလူကောင်းအောင်စောင့်ထားတဲ့ဟာရပုံပြီးအရှက်မရှိလောက်ရတာတုတ်တုတ်ရဲ့ဘာလို့လဲဆိုတော့သူတို့မှရှက်ကြောမှမရှိတာဟိုးရှက်ကြောမရှိပြီမဲရားကြောတော့ရှိတယ်မမရဲ့ကစင်းနဲ့ချစ်တီးနဲ့တို့တော်များတွန့်လိန်နေတာပဲဟုတ်လားဟဲ့ကောင်မလေးညီရောငါ့ကိုစောင့်ပြလားဟလားဟဲ့ကောင်မစောင့်ပြမဟုတ်ဘူးဘေးလိုက်ပြောတာတုတ်တုတ်ရဲ့အောင်မလို့အောင်ပွင့်နေဆိုတော့ကြားဘူးလားဟမ်ကြားဘူးလားပေါ့မမရဲ့တချို့ဆိုလေးအောင်နေမကောက်အကုန်လုံးမှာပွင့်နေတာဟဲ့အေးတင်မနာလို့တူရှည်ဖြစ်တယ်ဆိုတာကိုကြားဘူးလားငါလှတာကောင်းစားတာမနာလို့မနာလို့တော့ဝင်တုံဝင်တုံတော့ဥပုပ်ဥပုပ်လို့အနှုတ်ရောက်ပေါက်နေကောင်းမရဲ့လေမြင်ဘူးကြားဘူးလားပေါ့မမရဲ့မျက်မြင်ပဲလေခုတော့မြင်နေရတယ်ရဲ့ဟဲ့ကောင်မိဘဖလားပြပါစကားပြောမှာမဟုတ်ဘူးနင်တို့ကငါ့ကိုစော်ကားရလေဟဲ့ငါအောက်ကြီးသမီးဟဲ့အောက်ကြီးသမီးဆိုငါမလာပါပြောပါလို့တည်းရလာလို့သူတို့ကိုပြုစုခိုင်းရမလားအောင်မေးတယ်နေတော့မောင်မင်းတို့ဘာဖြစ်နေကြလဲဟာသမီးဒီနေ့မျက်နှာမတရားရနေဘယ်လိုဖြစ်လာလဲခြေထောက်နာလို့ဖေခြေထောက်နာလို့အော်မျက်နှာမတရားရတာခြေထောက်နာလားဟဲ့မဟုတ်ဘူးဖေဟိုနောက်ဖေးမှလည်းသမီးပကန်းနေစင်းနေနဲ့ကြမ်းချုံကြတာအဲ့အဲ့ကြမ်းထွက်နေအဆိုင်နဲ့လေအာနာလို့ဖေဟောကသမီးလေးပဲထုံးမိပါလေမသိမင်းကတေးချာဟာအစ်ဒီမင်းနဲ့မတရားရဲ့ဘာဖြစ်တာဦးလေးဟိုဒီတရားတွေကိုပြောရလားအေးပေါ့ဟုတ်တယ်ဦးလေးရေကျွန်တော်လမ်းမှာခလုတ်တက်ပြီးမောက်ရက်လဲပြီးလို့ဟိုကန်ကောင်းလို့နွားချီပုံနဲ့မြင်တာနဲ့ဟိုမဟတ်မိရဲ့ဟတ်မိုံနဲ့မကအောင်အဲ့နွားချီကိုစားပါစားမိရမှာဒီမှာအုပ်ကြီးညီတို့မိသားစုကလေတကက်ကိုဂျိုးဝင်နေတာဂျိုးဝင်နေတာဟိုနွားဂျိုးလားကျွဲဂျိုးလားဘာသာဂျိုးအိုးဘာသာတည်သွားပြီးတော့မှဂျိုးထွက်လာတာဟိုအုပ်ကြီးနောက်ကိနတော့လုပ်နေနေနော်ငါတကယ်လာပြောနေတာငါအာယုံခံလို့ရလို့လာပြောနေတာငါအာယုံနဲ့မှလေဘာသာနဲ့ကနင့်ကိုလုံးဝကျင်တတ်တာမဟုတ်ဘူးနင့်ကိုရွာပြင်ထုတ်ပြီးတော့တစို့ထိုးပြီးတက်ချင်တာသိလားဟိုငါတို့မှဘာဖြစ်ရှိလို့လဲနေရလေမသိကြအောင်စောင့်မနေစမ်းမှနဲ့အုပ်ကြီးရဲ့နင်ဘာသာမိမမတ်ကျင်ကိုပေးเสียရှိတာပြပြဝါပေးလိုက်ပြီးလို့ရှင်ဘာသာနဲ့ကိုသွားပြီးတော့တောင်းမှန်လိုက်ဩဒါမဲ့နင်လည်းတောင်းမှန်တယ်မှမဟုတ်ပါဘူးငါပဲသွားပြီးတောင်းပန်ပေးရပါပါပဲပြီးတော့မှသာတောင်းပန်ပေးတဲ့အတွက်အကျိုးတော်ဆောင်ကလေးပြည့်ပြည့်ဝဝပေးလိုက်ပေါ့ဟေးရှင်းမဲဟိုဘာလဲဘာနဲ့ရှင်းမလို့လဲဟုတ်ကဲ့ဟုတ်ကဲ့ဘယ်လောက်ကြာလဲ900ကြာပါတယ်900ဟုတ်ကဲ့ဝင်းဝင်းလေးနဲ့တည်တဲ့ဝင်းတီလေးကို1500ပေးခြင်းတော့ပါချင်း1500လေးဝင်းတီဟိုဘာသာသူဘယ်လောက်ကြာလဲ900ကိုရမချာချင်းပေးတာပိုနေတယ်ဝင်းတီလေးရောလေကိုထုံငေါ့ပေးချင်လို့ပေးတော့ဒီမှာမလို့ချင်ပါဘူးဟောဒီမှာဝင်းတီလေးကိုရတဲ့လူကအားလုံးလေဝင်းတီလေးကိုအချင်တာတော့ပါတော့ချင်းကျွန်မမှလုပ်တည်ချီသေးတယ်စကားမပြောလို့ကိုကချစ်နေရတာဇေမကံကောင်နဲ့ဝင်းတီရဲ့မင်းလည်းဇဲတော်မှန်ကျိုးဖြစ်နေပြီတော့ဟဲ့လူကမစကားရမ်းညုံနေခင်ဗျပိုလဲပစံကိုယူပြီးဒီဆိုင်နဲ့ပြန်ဖက်သွားတယ်ကျုပ်စိတ်ကောင်းဝင်နေတော့ခင်ဗျဒီစကားပြောနေတာကျော်မင်းနဲ့ပါဆိုင်ကောင်ရုံးမောင်စောက်တဲ့ကောင်ကောင်ရုံးမောင်စောက်လို့လေးကွာအာအာမလာချင်မလာချင်မရဲခေါ်တယ်မနော်ရဲခေါ်တယ်မနော်ရဲပြောရကိုမသာကိုမသာအာဘယ်နိုင်လာမလို့မောင်မင်းဒီရဲ့နိုင်လာကိုမသာလေဒီလောက်လေးနာမြအော်လိုက်တာနာလို့သိရလဲငဲပါရောနာလို့ကမောင်မင်းဒီရဲ့အဲ့ဒီလူကလေအဲ့လိုပဲဆိုင်ကိုလာတိုင်းလူအမျက်ကြီးတက်တယ်မလေးဝန်ဒီရဲ့ဆိုင်ထဲမှာမဟုတ်လို့ဗျာအမလေးအပြင်မှာဆိုအဲ့ဒီကောင်စစ်စစ်ကြီးကြီးကြီးသွားပြီ
ยามาซิจนเบงก็มาหมอไม่เจอกูก็ถ้ากูจ้องจ๋าลุล่ะคือว่าอย่าสิลุอ๋อช่างแล้วโหยเดี๋ยวอีมาแล้วล่ะเราเนี่ยช่าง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 มึงโอ้โหชิงอะไรเลยโหเดี๋ยวเรานามยาดาวอ่าหาป้าอีจ้อนี่ดิอะคือเหรอนาดีล่ะนานๆๆๆตะตะมองดิโหจะดูเลยมาบาซีเด็ดอะไรตะตะมาลุ บ้าบ้าวชวยด้วยอีกเว้ยถ้าเป็นแม่จะช้ามันมีไหนเนี่ยยายรอฉี่อ่ะบ่นิสสะทุกข์อนัตตะนิสสะชวยด้วยอีชวยเฮียดูเอาไหมเนาะโอเคป่ะมะนิสสะทุกข์อนัตตะนิสสะอนัตตะนิสสะทุกข์อนัตตะนิสสะอ๋อให้ชวยด้วยว่าเฮียจะไปโลชินนี่เย็นนี้โอเตนเนาะโอเคป่ะ นัตตะนิสสะทุกขะนัตตะนิสสะทุกขะนัตตะนิสสะทุกขะนัตตะนิสสะเอ้าช่วยด้วยคณะคณะเราแม่บดีสิ่งนั้นถ้าเราเอาน่ะตมารีตัดเด็ดมาใหม่มึงเลยเชื่อเมียมีงาตีหลาเลยนี่งาเอาเสียมาลูกบ้านเนี่ยเฮียโอชาบิโลชินเย็นนี้โอชัดเจนมาเตะได้เนี่ยองค์หลบย้อมมาลูกงาเย่ช่วยว่าสับยากงเลยตัวกงจงใจมาตัวเว้ยเฮ้ยกงจงใจช่วยด้วยมาเลยไม่แก่นักข่าวนี่ไม่ชื่อหรอกลูกอะคู่แบบตัวอะไรเดิมไหม มาสู้บ่าวมาเลยอากูอ่ะมาสู้อีหมองงวยงวยเลยเดี๋ยวไอ้หมอเขาเดินท่าไปเลยตัวกูได้ปู่ด้วยฮะนิสสะทุกข์อนัตตะมันมีแต่เตียหรี่บ่าล่ะนิสสะทุกข์อนัตตะนิสสะทุกข์อนัตตะอนิสสะทุกข์อนัตตะตรงๆนิสสะทุกข์อนัตตะตรงๆเอามาเลยไปวางยาฮะไปวางโอ้บ่รู้เท่าไหร่เลยกูเซยเฮ้ที่อีแช่มันแต่เพิ่นน่ะบ่ไปรู้คุยด้วยบ่ว่าแต่เปียวคุยจ๋าจ๋าเพิ่นน่ะโตตรงๆเฮ้ ตู้เรียนลาเลยสักลงนี่ไม่ใช่หรอกล่ะตู้ตู้ฮะมาแล้วมันโดนเนี่ยอ๋อใช่ไหมจะมาเอาเงินได้จ้ะรู้ฮะอ๋อเงินได้เดี๋ยวโม่บอกตู้ตู้เฮ้ยโม่ตู้เฮ้ยใส่บริลลี่จ้าหนีเราเซ็งเซ็งเก้าปีมันหลุดปีลาเกิดอ่ะยังไงเชนจะมาไม่เอาเงินมาบ่อ๋อเย้ยยังไงเนี่ยตู้เฮ้ยเชนจะมาแล้วกูสู้เลยบ้าเอาไปเลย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 ไปเ
ชินเนาะมันลุกอย่างนี้ต้องลุกไม่ได้ต้องต้องต้องกูเส้นเห็นเนี่ยโอ้จู่จ่อဝင်ยောက်ခဲ့တာจ่าပါပြီတုံးတုံးจ่อဖြစ်နေပြီเนาะတုံးจ่อတုံးจ่อဆိုတော့ဘာလဲတုံးဟုတ်တုံးတိတ်နေနဲ့จ่อဟိပေါင်းလာတဲ့ပုံစံဖြစ်နေတယ်လို့ပြောတာဟာတုံးဝင်လဲกว่า ใส่มาอ่ะกว่าใส่มาใส่มาดีมาตรงปะดูมาไม่จู้จ่อแกบู้เด่ลุ่ลั่นนี่เด่เส้นเนี่ยနှလုံးသားကိုဟောဒီอ่ะต้องရဲ့အကြည့်တွေต้องရဲ့အလှတွေอ่ะကိုလိုနီကျွန်ပြုတ်ပြီးတိမ့်ဘက်ခံလိုက်ရပြီတော့ကိုကိုဆင်းရဲ့နှလုံးသားကိုတိမ့်ဘက်ခံလိုက်ရပြီတော့ ตองสิกูโกเซยอจิลาเยโอ้กูโกเซยอตองอยันจิดาเปตองเวตองมาลิกูโกเซยอไม่จิบูซอยินลิกูโกเซยเตยาเล่แมตองเวตองสิกูโกเซยอจิบาวตองเวโอ้เมียนวนเนมาละเมียอีซาอีเนบาล่ะกูโกเซยเยเยเนมาละ มูรี่ยัวนี่บาบี้ตองเฮ้ตองสิกูโกเซยอจิดาเนี่ยจิบาเรชิงจิบาเรโอ้ตองสิกูโกเซยอจิดะกูโกเซยอจิดะโอเคตองนองจิดะอ๋อวันละไลดาตองเฮวันละไลดาตองเฮกูโกเซยอตะเกจิดาเนาะไกนี้ขอรู้เรื่องจุกก็ยောက်ล่ะพี่บาดิผิดนี่ ဘာအခက်ခဲတွေနဲ့ရင်ဆိုင်နေရတယ်လဲကျုပ်ဘာကူညီရမလဲပြောစမ်းတမရတာကိုဘာပါလဲတေးတော့ပြီးတော့နတ်စင်းဖြစ်နေတယ်တဲ့ညိဘသူကပြောလဲဘောတော့မမေးတော့မမမင်းကြီးရဲ့သူ့အိမ်မှာရုပ်ထုတ်ထုတ်ပြီးတော့ကိုးကွယ်ထားတာအဲ့တော့လဲတေးရွာလုံးဝရုံပြီပေါ့အော်သူကညီယောက်ကြောက်အစွဲပြူတဲ့လှုပ်စားနေတယ်ဆိုပါတော့ဟွန်းသူကအစရရအဲ့လိုလှုပ်စားနေရလေ
Ari ro balu wa mle, balu wa mle. Hobi, hobi, balu wa mesro. Mami ni dah bawa dua bi. Kunci, ada mana kunci? Tetapi lom tu mukung, tu mukung orang sama kunci. Jiji, esat dong ni. Mami ni balu mana? Mami ni mai. Tetapi lom dah nuri lom sah ni dah. Balu awam esok, mami ni kau kau tak boleh bawa tuai. Ni uli, hari baru mati, hari terjualu, hari ternelu awa popi jengji lah awang. Mami ni kura titi caca seni rezane season pime, mami ni season pire tenda ni lo. Ini, tengoklah. Jengji muneh pempiapi, tu halue tungsa lopati. Shopping out there, pada chick mia. Gashin tuare ka, lum si robi. Lady chica, pay lady. Dodo say, kapo kaumati. Loba chi de lui chama. Net say, jeep your navy. Jone chi tato, buy an a tea. Jone chi tato, buy an a tea. The support kujao, lutatia waha. Omyao team yao, o ni quen. Jone chi tato, buy an a tea. Jone chi tato, buy an a tea. Loba chide kanyado chama Koba ta diao o ne kwan ne mbi Chone chita to paya na di Chone chita to paya na di Pasapot ku jao du ta diao waha O miao ti miao o ne kwan ne Chone chita to paya na di Chone chita to paya na di Suara yang udah mati sih, jauh kau ngah di, nasi melaju, sih ni lagi. Cui tu ye, cui tu, aje ni cium. Tapi macam ni jauh ni lah mak, kau jauh lagi le. Oh ni lah, ngah tu dah macam lah. Oh, aku jauh jauh ni lah le. Aku tu ni yang jauh nama kau ni aje jauh ni lah. Oh mak, macam ni ada tipi beli, ngah tu aku pi ramai ting lah. Oh macam ni mak, cui tu yang minyak mak le, aku le bau lah. Ada mi be, ada mi be. Kau ni ni le jauh ni, ngah dua dah lah beli lah. Di mak. Tu kong sa tu lu ngah lu perlu kong sa lu le, kong ni macam jangan tau. Ayah ramah mama ye, macam ni siapa dah ye, mungkin mahu. Mama ni perlu bawa le, jual dah ye le tu perlu yang mahu. Ayah mama mana, sorry aku bawa dah juga mama bibi. Eh, tapi dah aku bawa dah juga mana, ngah mama macam dah. Oh, jual ni lu ni mana lu seni dah ni ada niu. As, mama, macam ni abi. Eh, apa jadi perlu mahu? Kau ini semua mama ucap ni ada juga no. Eh, siapa mah? Ni lah, bahaya lah biar ni malam ting. Tukar biar lah, mama. Bahasa aku, lalu dua bermain. Aku kau semua sudi, tu cuci lah. Sudi lor. Kau semua yang melayan tua lah, bo. Eh, ni apa ni? Siapa ini? Siapa ni malam mama? Tu sudi, biar update dah terlai. Kau cuci tak boleh. Kau ni. Macam mana malam tu? Oh, mama, tu dia malam. Kau bawa dia rumah mama, nan nan ni sah. Bien, xin xe mao ye, zhuo zhang guo zhe le zu bi, leng sa lai mama, ge bo ya bi bi. Bo ya bi he la. Na wo tong jia wo jian mei la gao. Wa zhu. Pa dao me. O le pei ye jian li. 阿妈，大爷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 ，大
မတောင်ရလားတောင်ရမောက်လေရွာလူတွေပါတယ်လေသူတို့လည်းဘုရားရှောက်ဖုန်နေမှာပေါ့ငါကဒီဆိုင်ကိုမြင်တော့လက်ဖေးတောက်ချင်တာနဲ့ဝင်လာတာအဲ့ဒါမောင်လေးနဲ့မသေးလို့ပြန်တွေ့ရတာပေါ့ကွယ်နော်ထားပါတော့အမရတကယ်လေးရမှာဘာဖြစ်နေရွာမှာစိန်ခေါင်ကြံခဲ့တယ်စိမ်မောင်ပြောဖို့အရာဆိုရင်တော့အဲ့ဒီတော့ဖြစ်ကုန်ရပြီလားဟုတ်တယ်မ
me yoa pyaok twa bi kare ya le lu ri a long a min o na phit twa de lo thin ni ja da ha ma e tong wa de le patana a chou do saung ko sa le so bi do luk sa ni da me mai ma mat chin ya le le ain shit ma patana na saok bi do amale kwin ji ji ko mi ni da lu ri ya le bya ba da ba kwa mu lou khe lo na phit ya ma ro pong nok ko ma shi u ni baung da a yi ma ji u di te a yi ji da nga pyo me Say mong pure bong ya so in all. Me may ma much in it, inwinia. Needy be. Miss a mow. Inwin a much in air. Nay, is that so? Hola. Era so in me, she's a be balloon mle, pure. ไล่มาเลยไล่ชิไล่เมียซีนอกเลยสุบิคว้ยไปไล่มาบ่อ๋อบ่ฮู้เปียกูต้องนี่เพิ่นล่ะเลยชัวร์เนี่ยอะตันเนี่ยจ้าไล่ล่ะรู้เปียวล่ะเอ๊ะแล้วแต่อะเปียวไม่รู้ยิงขวาตันจ้าไล่ดิถ้าเป็นบ่มาไม่ซวยมาเนี่ยชัวร์เนี่ยกาลาซาเตยอกเมียซีเกมมามีซีเปลี่ยนไม่รู้ลิ้นจิเนี่ยล่ะไม่ติดบ่ตะมี้เออเปียมาห่อตาเนี่ยซะเปียวไม่ตื่นล่ะห่อล่ะเลอุริยะเลยอุริยะเบิ่นมาห่อตาเปียมาห่อตาอีเปียวเนี่ยห
เฮ้ยพ่อมาห้องมาเลยเหรออาชิงบ้าตาตุ้มมาไม่จริงสิตั้วล่ะเว้ยนี่มาอ๋อตะมี้เหรอไม่ผิดไหนน่ะเว้ยไม่จริงหลูตาบ้าตาอเมเจ้าแต่เขาบอกบ้าตาแน่หลูแน่นั่นเลยสุดาโหเรนโหว่าโหษาอ๋อเนี่ยชิงปะตาตะมี้เนี่ยอเมลงมาแล้วชิงปะตาเว้ยนี่มาแน่ๆโหหลูสุดาโหเรนอุษาอุษาเลยอะล่ะโหว่าบุหลูไม่อยากอูตะมี้เนี่ยนั่นสุดาอ่วยเว้ยซ่าล่ะเนาะไม่ผิดไหนอ๋ออภิเปาะน้ําแหละอุเทยอ่ะตะมี้เปาะจิน
ော်ကိုငွေကိုမတ်တင်ကိုအဖေတို့သားဖဆင်းရင်နဲ့အင်းနဲ့အတိအကျအပ်ပြီးပြီလေဟာအဖေအဲ့ဒါဆိုတော့ပါဖလေးလေအဖေအောက်လိုက်တာအကြည့်ရေးအဖေရဲ့အရှင်ဘာသာအဖေထောင်ချဖို့လာပဲနေမှာအဖေရဲ့ဟောတမီးရဲ့နတ်ကတော့ထောင်ချလို့ရမလားနတ်ကထောင်ချလို့ရမလားနင်ပြောနေငါတော့ကြောတွေချမ်းလာပြီဟိုမြင်ခါတာတိတ်သွားရင်တော့အေးကနာသူပြန်လာနေတူပဲအဖေကြောက်နေတာဘာလို့ကြောက်ရမှာမကြောက်လို့ဒီရွာမှာအုတ်ကြီးလုံးနေဘယ်ကောက်မှမကြောက်ကြောက်မွေးပိုင်ဇာကနာနဲ့စွဲနှုတ်ပလိုက်ဟာမလေးအဖေအဖေတို့ကြောက်မွေးပိုင်ဇာကနာနဲ့စွဲနှုတ်မယ်ဆိုဟိုကြောက်မွေးနဲ့ပဲနှုတ်ဖို့မေ့သွားလို့ဘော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 ရင်ကတရိုးကိုပိုင်ဆိုင်စိုးပါတဲ့နှုတ်ဦးရှင်ဘောအမြန်ဆုံးကြွတော်မူပါကွန်ဆေလဖန်များနဲ့တို့ကပုတ်ဆုံးတယ်ဟောနေတာလေမင်းမုံနဲ့ပြင်နေတာလေဟောနင်းပြင်နေတာဥရှင်ကြီးနဲ့ပုတ်ပြင်တာဖဲအဲ့လိုမပြောင်ငါလှုပ်မယ်ဒုက္ခပဲအားလုံးအားလုံးပြုတ်အမိုင်မဲလို့ခွလို့တော်မူပါမှားသွားလို့ပါမှားသွားလို့အားလုံးပြုတ်ဟောပြုတ်ပြုတ်သွားပါလေလမ်းမြေတရုတ်အပိုင်းစောပါတဲ့အမျိုးလက်တော်ဖော်လက်ဖြစ်ယူအားကိုချစ်တဲ့အရှင်ကြီးဘာသာရှင်ဇွာသူယွာသားတွေကိုကဲမဆောက်ရှောက်နိုင်ရန်အတွက်သမီးတော်ကြီးကနေပိတ်ပိတ်ပါတယ်ပစုံမရွေကြွခဲ့တော်မူပါအရှင်ကြီးရှင်ဟေးလာကြတော့လာကြဒီမှာအကျိုးတော်စားကိုစလေတော်ကြီးကအရှင်ဤဘာသာကိုပေးဖိန်နေပြီနော်မြင်မြန်သာလာကြပြီတော့နောက်ကျရင်အပေါဝါမှာကြံခဲ့မှာနော်သေးတာတော့ကောင်းကောင်းမသိအခေါင်းထဲကနေငှက်ရှင်းလောထွက်သွားလာတဲ့အရှင်ထွက်အရှင်ကြီးဘာသာရှင်မူလပထမလည်ရင်ဖြစ်တဲ့အကျိုးတော်ဆောင်ကြီးလည်းဖြစ်တဲ့ရှင်တချင်းကအာဘွားခဏခဏပေးတဲ့မယဟောင်းကြီးအကျင်ကအရှင်ကိုပိတ်ဖိတ်တော်မူပါလေကဲသူကဲမသူမနိုင်မို့ကိုဟာကိုအေးမပြီးကြတော်မူပါအရှင်ကြီးဘာသာရှင်ရှင်ဘာသာကြွားတော့မှာနော်ရှင်ဘာသာကြွားတော့မှာရှင်ဘာသာပူဇော်ပြီးအကျော်ထူးခြင်းတော့ဒီတော်ကြွားခဲ့ကြဟေးရှင်ဘာသာသူမိမောင်အရန်ကြောက်တာနော်ဘယ်ဟောမှကြွားမှာမဟုတ်ဒီတော်ပဲကြွားမှာဒီတော်လာခဲ့ကြဟေးဟဲ့စစ်စစ်နေ့စကားနှောက်သားမလုပ်ဘူးနော်ငါတို့မာကြီးတော်ကဒီတက်ကလေးရောက်မှာဆရာမာကြီးဟဲ့အရ
ရှင်ကြီးဘာသာအကျိုးတော်ဆောင်ဖြစ်ပထမဦးဆုံးရွေးချယ်ထားတာငါတို့စီကိုပဲဝေမှာဘယ်ဟုတ်မှမကြောက်ဘူးရှင်ကြီးဘာသာကြွချင်းကြွရင်ဒီကိုပဲကြွမှာနားလဲလားဟောပြောဆိုနေတော့ဝင်လာပြီဝင်လာပြီဟဲ့လို့ဝင်လာပြီဒီမှာလည်းဝင်နေပြီဒီမှာလည်းဝင်နေပြီဝင်လာမှလည်းထုံထုံကလူနေတာပဲဟောငါဖက်ဘာသာဒီမှာမဟုတ်ဘူးငါဘာသာပဲနာသာသာမှမြင့်စီပြီးထွက်သွားတာငါဒီတက်ကလက်ဇွားကိုတစ်ခဲပြောင်းလောက်ပဲမှာငါဘာသာလဲဘာသာလဲဘာသာလဲတက်ကလက်ဇွားကစေတော်မျိုးသားတွေအားလုံးကိုသိရောက်မှမဖြစ်အောင်မဘောအတွက်ငါရောက်လာတာမင်းအရောပဲဝင်မဲ့ဘုံနဲ့ခေါမောဒီမောတိုင်လေးကြီးဝင်နေတာတော့ဟဲ့ပေါက်ကြရလေးမပြောနဲ့ဒီမှာထုတ်စီမှာဝင်တာကအစ်စ်နေလို့စီမှာဝင်တာလေအတုပဲအတုပဲဟဲ့ဒီမှာလည်းဝင်နေမမြင်ဘူးလားနီကားနေလားဟဲ့အစ်စ်ကတော့ကူကူလုပ်ကြတယ်ဦးကြီးမာမာအစ်စ်ပေါ်ညီပေါ်ရအတုမဟုတ်ဘူးနီရောငါကပါလို့ပြရအောင်မလဲသင်ကောင်းပြရအောင်လားဝင်ကူကူကူမလေးအတူပဲပြင်ကုန်ပြအောင်မယ်လေယွန်းစရာကြီးယွန်းတာယွန်းတာဟဲ့ဒီရလေးမရတော့ဟောကနာပါလို့ဆောင်းစီပါလာတယ်လေဒါပြီးမဖေးပြမနေနဲ့ငါတော်ဘာသာအဖက်ဟဲ့ဘာသာညညကြရဲ့ဘာသာလုပ်ကလေးသိကြမလားဟဲ့အဲ့တော့ဘသူမှမသိဘူးအဲ့ဒါအရေးကြီးဆုံးပြောချက်ပြောပြလိုက်တော့ပြောပြလိုက်တော့去去看到的，哈哈哈哈哈哈！大家，妈没嘛，没钱嘛，记者好记得，哎，哎，记者好呢，先帮说过记者呢，咱就帮你等我记得呢，哈哈哈，记者嘞，记者嘞，好嘛好嘛，哈哈哈哈，啊，天气发达那都易，都伢啊天哦，没没路没没伢呢，来叫你了，哈哈哈，那就咋么啦？မချင်းရောက်ပေါ်လာပြီးပိုက်ထုတ်ပြလိုက်လိုက်လိုက်ကိုမသားဗျာအိမ်ပြောင်းလိုက်အိမ်မပြောင်းဘူးဗျာဟိုဒီဒီဒီကိုမသားဗျာဟိုနေ့လေတုန်းကဟိုဖျားဦးပြန်လာတဲ့မိတ်ဆွေတွေကလက်ဆောင်ပေးထားတဲ့ချင်းမတော်တနခါလေးတွေးလိမ့်ထားတာလှလိုက်လှပါလေဗျာမှုရောမှုရဲ့လားအော်ဟိုအဲ့ဒီကနေအနဲ့ရလားလို့ဟိုဟိုမောင်မသိဘာဘဝတနခါဟိုမွေ့မွေ့စွာကျွန်တော်နန်းကြီးမှာတိမပေါ့ဟိုကိုယ်သာလဲမောင်မသိမီးတောက်တော့မယ်နော်ရှင်အခုလက်ဒီပုတ်ပါများတော့လက်ထဲကမီးတောက်ဖြစ်မယ်ပြောတာကိုယ်ဘက်သာလဲဟိုစောစောလုံးကလေကျမအခန်းလေးကိုကြည့်လိုက်တော့ဟိုကိုဘသာအိယာထဲမှာထုတ်နေ။ဗျာ။ဟုတ်ဟုတ်အိယာကိုလက်သိန်းနဲ့ထုတ်နေတယ်လို့အဲ့ဒါဘာဖြစ်လို့လဲ။မပြောချင်တော့မဝင်သေးဘူး။ဟော။
บ่ว่าดูดิเว้ยชิงเปล่าเสียชิงผู้ม่วนนี่เปล่าบ่าบ่าเลยกูบ่ตาหยอมมาจังแก่ได้แม่มาชิงเปลี่ยนชินโหลล่ะไอ้อยู่เลยบ่บ่มองเลยอ่ะถ้าสู้ดีมานี่อ่ะมันเปล่าโหลล่ะไอ้อยู่เลยบ่ตาหูกูบ่ตาดีมาบ่ว่าติตะคู่ถูเราหมดฉิกกูไม่ฉิกหูล่ะ เออเราบ่มีดีบ่รู้คอมเมนต์ซะแล้วมาวินดีมาวินดีป้าตะนะคะมุ่ยได้อืมกูก็ตาเลยบ่รู้ลุติมาเลยโหจมป้าตะนะคะจมเปลี่ยนแน่ลงมาไม่ย่าอ่ะมุ่ยไม่มุ่ยซะแล้วจนนั่งหยิบไปอ่ะอืมกูก็ตาเลย แม่จีเนี่ยปะสันเลยอายอ่ะเปาะเนี่ยบ่ล่ะกูบ่ตาเลยอัตตะရှင်เซนตรงน่ะปะสันไม่ชาไปไหนนะฮะตีตอดเลยไม่ซู้วูบาเลยเนี่ยตั้วเลยดูๆตรียาเนี่ยล่ะนี่เบน่าหลูเนี่ยไม่มีน้องล่ะเฮ้ดาเนี่ยโคลูยู มันน่ะก็หยุดตัวมั้ยสู้ถั่วตัวล่ะเว้ยฮะถูกล่ะอตอไปฮะเฮ้ฮะนี่แม่จีนี่เนี่ยงาเนี่ยดิโคงงเงเลี้ยเนี่ยฉิกเฉอฉิอู้ดิบางาดูเนี่ยอภิอ่ะดิคลีดิกระซาเนี่ยเล็ดใหญ่บอลลงกวินโหลเว้ยโหบอลลงอ่ะดิจุยแล้ววิ่งเงินนี่จ้ะมาฉ่อพี่ถั่วตัวเลยอภิบางี้อ่ะเลยฮะบายลาเปล่าเนี่ยมันน่ะไม่ได้โหแม่จีงาอำมันนี่เปล่านี่ดางาดิ นี่อยู่บ่จู้ซ้ําเลยสู้ไม่เลี้ยงชัดถอดตัวกันจะมางาไม่เอาเนี่ยหน้าตามาไปเกือบฮะกูจะเอาเลยกูบ้าตายอีกแล้วไม่ชื่อหรอกสู้แล้วงาเนี่ยแหละฮะงางาอิ่มลงมาไม่ถอดอ่ะแม่จีนี่เบ้อบ่ไปอย่าแล้ว บาร์เรียเพชรเกเพชรเกงายเย็นเลยมั้งนี่ฉิดแต่ฉิดก็ไม่เปล่าเลยบ่าวฮะเฮ้ยลุกดอดิมันลุกบ่ฮะมันลุกบ่ก็สู้เนี่ยแหละมันลุกบ่สู้เนี่ยแหละ แกปีปัตตาโอ้หมูเดิมเนี่ยแหละปูโซบาเดปีปัตตาเยจีรุจอกมัจเจนเนี่ยมีเนนูรอฉินีรอก้าวนี่ดิธรรมกะจีบัวโตเตี่ยวนูกุนจีบาโอ้ซอกๆบาโอ้เนาะอากูบาเดยุงจีบาเดရှင်มัจเจนมัจเจนอ๋อมาซันเดบากิสะเลงาอะศีญีปัตตานัดโก มาใครไม่รู้ป่ะเอ๋งาลิลิ้นเตยตัวน่ะจาไปสรแล้วนอกเดียวเนี่ยย่ะมะล่ะลูกจ้าบากิสาชื่อดิเนาะตะเกลุเนี่ยบัตตาไม่เตยรู้สรนี่บาเสร็จลงเลยหึบัตตาชื่อนี่เตยเหรอกูบัตตาไม่เตยรู้เปล่าจังน่ะดีมา งาพัตตาอ่ะมาเนาะพัตตาไม่เตยได้เว้ยเนี่ยนี่นอกเล่นอยู่เนาะงาลักขันมาไม่ออกกูก็ว่าตาเตยตัวไปเว้ยนี่ก็ไม่ถูกเปล่าเลยเตยอ่ะลงมาเตยได้ล่ะเว้ยดิมางาพัตตาไปเนี่ยเองพัตตาเนี่ยเองพัตตาไม่ชื่อดอกรู้สรแล้วนี่เอ๋งวนเนี่ยอยู่มั้ยสรเนาะงาแล้วไม่คันอูเนาะพัตตาไปเนี่ยเองสรงาเลยตะแว่ไปดาเว้ยแกมัจฉิหมูรอลาคว้นนี่ มาจีนเอ้กูมาตะคาลีลาได้หาเลยเว้ยเนี่ยบาตู้หมูสวยกระโดดเลยอุ่นดิอ๋อมาซันนี่ขณะนี้เนาะขณะนี้ตู้เนี่ยอากูเสียแล้วไม่ชื่อดิอะม่ากูมาหยอดเลยสู้ตู้มาวันตาอีอะติงก็บาเปียวโหลบาโหลอะม่ากูไม่ติดอยู่ผิดนี่ล่ะนกูเรียกเลยตู้จองตีแต่ในมาเอ้ มาซันนี่ดีมาลิมาซันนี่โอ้จมกระโดดอ่ะ
มาซันติเยจม้ามาซันติก็รอจินนี่ล่ะจาพี่อะคุมาเว้ปอนาร่อเลยหูโกบ้าตาไม่ชื่ออูซอรอเลยจม้าอ้าโกเสียไม่ชื่อบูจม้าโกญีมาเลยเตียหลุเว้ตะบ้อถ่าวะเนาะเอียาบัตตาไม่ชื่อดอลุชุยมิ้วไม่ตอยเว้วินเน่กระดอรอวินมิ้วตอหาบ่เนาะอะหาซุลุชิงงาเปลี่ยนเนาะเมเนาะอ๋อโอ้ไม่เปลี่ยนยิงนี่โกงาตะคู่รอเปียวเกียเอาเม ป้าตาลีนี่โหตึกฉิดตาโหนี่อ่ะป้าตาตีได้ทีนี้တော့เอ็งหน่วยเนี่ยอยู่มั้ยส่วนเนาะป้าตาคว่นลงมาไม่ห่อบูเนาะป้าไม่งี้กูป้าตาตะเกเบ้ไม่ตีหูล่ะฮะตะเกเบ้ลูกเมียกูป้าตาไม่ตีหูส่วนจม้าหลุบาใส่ลงจ๋ามั้ยตู่กูจี้อ่ะตะคู่กูตีท้าบ่มั้ยเนาะเอ้ซิ้นเนาะซิ้นซ้าเสียเว้ ตู่เจ้าบ่งยาส่วนกูบัตตาตะเกเบ้ไม่ตีดาล่ะดาแม้บ่ฮู้นิ่นสีอ่ะเว้งวยนิ่นฉินลุตะเมนชิ้นชอกดาล่ะอืมตะคุกๆเหรอตะคุกๆเว้ตู่มาอาจารย์สีรอชื่อหยังเฮ้อืมบาเว้ผิดๆลีนี้เนี่ยเอ็งงูเนี่ยเงยยี้ซ้าดิเว้กูบัตตาอัตแท้ရှင်เนี่ยชื่อนี่ตรงมาเนี่ยผ่องแผ่นน่ะมันบ่ถ่ากูบัตตาตีตั้วบี้สอตะยอลุ้มอ่ะตีนี่จ้าดาบัตตาตีบี้มากูน่ะหยอกจ้าอยู่ดาบ่แม้ปะตะทําไม่ใช่หรอกเอ้ เออกูว่าตากูอีงวยเนี่ยอยู่เสียชื่อได้เกษาอูเสร็จไปแล้วซีเสร็จละเฮ้ยถ้าบลูผิดตาแหละถ้าตะแกงล่ะถ้าตะแกงอย่างล่ะถ้าตะแกงอยู่ก็แลนจ้องลุ้งจ๋ามาเป๊ะเพี้ยมั้ยฮะพ่อตาอโยซุ้ยนี่ไปอุ๊ซออโยซุ้ยน่ะหมอบ่าวกัวอโซเล่นี่เนี่ยอโตเบบี้แน่ดีมาเปียวนี่ล่ะเว้ยนี่โหๆๆล่ะแฮดีแต่ปုံมาบลูลุ้งหยอกล่ะนี่ อ๋อแต่ย่องๆก็น่าใช่ตัวมันนี่มาป้อเอ้ยมันโทษล่ะกับตัวเลยไม่ดีหรอกสวยไม่ดีหรอกติบผมมันตัวเว้ยดูล่ะกระดาษอะไรไม่ดีหรอกเออมันตัวมันน่ะเออล่ะไปตัวมันตัวมันน่ะเออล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 ่ะ
tua, cuci. Xin yi ba dai, xin peng ta de mia gong ga ma bo pi ni bi. Aku lo ben ne lou ja ma dong. Xin mei ma li, ho tin kin kai dai kin sai ni bi to ye, sai ne bi. Kai ko ma da, ma lo lou ja ma le. Hah? Xin o ne mei bian phyan ni de du li o, xin di dai chi ni daw ma la. A chang ti yang bian lai sa ma dong. A chou a li, xin jia ma o sao xiao bi, jia ma a xin bi ni da li o, ma na lo tu xi phi ni ja da. Jin leh ni macam ni, cuma leh si bau dia, lom ni jalan leh. Hei macam ni, ni bahasa kah biar la, ni ngau sang biar ni macam la. Amma leh, sang biar ni macam aku bau jo, kecoh biar ni macam. Ani kecoh ali, leka si beri yoga, abah saka ane sa ni, lujaro, ceha sobi, si macam ni leh macam ni biar ni dah. Cepat, ni ngau sang biar ni biar ni dah leh. Hey, you know, just such an era. I don't know what you're Hey, Father Boma, eh? She knew about that. No, so shallow. No, okay, my so be it out. Yes, the yellow. You have to must talk about the doule. Sweet, eh? Any kicks out to what that to fall out? No, no, damn, hope. No, that damn, I hope. Must sign it about what can I never come to the money? Come, my dick. Hey, Silo, come up. Silo, come up. Eh? The lime money. ไอ้สตองดีชิญีบ้าตางาไปปานเลยลูกนี่สะสลุขาบิชะปูปะขึ้นนี่ล่ะไม่เข้าล่ะเอามาสะสลุขาบิแล้วชะปูปะขึ้นนี่ล่ะงาเข้าผู้เฮ้ยนี่บ้าตาอีปอล่ะเนี่ยเฉยมาอังเงเนี่ยละป้าตั้วขึ้นลูกนี่ชะปูปะขึ้นนี่ล่ะไม่เข้าผู้ล่ะบ้าดอมมาฮะนี่เลยไม่ตุ้นน่ะเนาะป๊อกเตียนอุป้อป้อมั้ยมานี่เลยเหี่ยวนี่ตูอ่ะมาเลยป๊าวดิลูก ไม่ยาดีชี้แน่ไม่ยาดีละที่แน่ลูกอยู่ตัวดาประตูแลไม่ยิงแกขั้นเจนนี่ดาประตูแลฮะไม้ตรงอ่ะไม้ตรงซ้อดาเลยล่ะไม้ตรงไม่แค่แน่เนาะข้ามาวเอเจ้าแกก็คงไม่จะเปลี่ยนเปลี่ยวเนี่ยเลยดีมาให้กองมานี่เลยเลยเนี่ยอยู่ผู้ดีอยู่เลยเจ้ากะหาดิทําไมนําไม่ช่องใครมูนาเลยล่ะอืม
Amali, ada niu pernah, niu pernah ni dah. Amali, air lap pernah lap kalau ni. Hey, siapa sih sen? Air lap ni dalam apa kapu? Hey. Hey, pasau ni dalam jual cincin ni. Hey. Hey, kau mah? Tadi sih, dia lap ke sen? Dia lap ke sen? Amali, tadi sih entah ke sen mah? Dia lap ke? Lepas apa lomba dia? Amali, jumpa kau deh, memang jumpa pun no. Tadi dia sih dah nanti lah. Ha, ni lap pisang yang dah leol ni. Air lap buah ni mah teh. Amali, aku cebi yo. Bang dah buat, tak boleh mah? Hey. 他跑到马尾洞耶，我们拍到话哩，阿刚这边没地方嘛，下马尾吧，把马后面没买呢，拍片没下马耶。干什么嘿？哎，你阿西没时间，还来拍几个片没下马呢？拉什么？哈！哎，妈逼啦！哼！来吧，我们走吧。哎，兄弟，我跑到马尾洞耶。干嘛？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 干
ยินน่ะมาบาตาไม่เตียวสู้อายะวันเปี้ยแผ่แม้รู้ทิ้งแก่อะแต่ชินน่ะตําบ่ไม่ชื่อหรอกแม้เนี่ยอวยสัตว์หยุดไปอะไรสู้เองเมบวชเข้าซะอย่าบาดเลยโหอวยมาสัตว์หยุดไปเนี่ยอวยตรงเนี่ยมาหนีไปบาไอ้แม้ตะคู่ก็ชื่อแม้จริงนอกสู้ฟ้าไปเลยลูกเนี่ยโกไผ่จุงจี้หมู่ ไม่เป็ดดอกมาอล้วยตรงตามันดุกันเกลือมาไม่ดีหรอกงามาตีเว้ยเนี่ยตีเลยนับผิดเสร็จไปตรุลุลุงานเนี่ยมาจิกวยอ่ะเปลี่ยนหลุดตัวกันด้วยจ่าตีจ่าพอกว่า ที่นี่เนี่ยเราไงยิ่งจะส่งเนี่ยอ่ะดีว่าหวยของเราที่นี่สีดำมันพี่มาอ่ะเสียงเราอุ้ยซาเลยเจ้าเราสาวสวยยิ่งวันนี้ข้าวุ้ยแล้วไม่เนี่ยรีบไปเลยจ้าบ้านเราเจ้าตรงนี้ฮาเล วันนี้หนูจะต้องเลี้ยงมาเตรียมตัวเองเตรียมตัวเองแบบยามยามไปหยุดในวันลงมาตรีนี่อะไรมุ้ยนี่มาแบบเจ้านี่มาแบบโอ้ที่ซาลาบกุ้งสิเนี่ยโอ้พี่ตีซาลาเลยเอ๊ะตรงที่เอาดอกเชนด้วยก็ตัวนี้สุดยอดน้องนี่จังเลยเอ๊ะตรงเนี่ยโป๊ะโป๊ะแล้วมาไอ้ขาจังเลยจะพิวอะไรวะโค้งเว้ยจังเอามาโอ้โอ้พี่เอาซาลาลูกซาลาเนี่ยบอกว่าปกุ้งสิเนี่ยจะตรงนี้นี่มาเล่นกุ้งสิมาตาดอกตีแฝกพอดีจะตรงนี้อะเชนแฝกโอ้โ
ข้าบอกกูก็ได้ฮอริยากูหลุนๆนอกกูอัตชิเลยไล่แล้วอชื่อเดียวบ่อ๋อจิตตงนี่ก็เลยกว่ากูหลุนๆนี่ไม่พอบาเนี่ยจิตตี้ดูก็เปล่าบาจิตตงนี่อ่ะจิตตงนี่กูรู้ไอ้ย่องนี่เลยกูจิตนี่บลาจี้เลยสู่แล้วจิตตงนี่ก็ท้องเปล่ามาตีตีบ้าตีตีบ้าอ้าวชอบกันแล้วเลยป้าเลยดีป่ะอย่ามาดูอย่างกับบ้าตานักกูด้วยล่ะ ดีน้ำมาหมดฟูลายเอาป่าไปมาไปยายาบ่าวโตดีน้ำนี่มาไปเปลี่ยนสูตรเนี่ยบ้าตันน่ะจิ๋วเปียเปลี่ยนเมียตุ่ยออกมาลําดีเฮ้ฮ่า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 ฮ่
好意不好意，没没没信任没，阿强那路子要是好用，对呀，路，有点屁股伢子了，在哪点刚来的？哎呀，谢谢爷爷，你要来走了，别在这背他，好吧，好，嘿嘿，好的了，你别急着来。 你管那包到你们管，好的，你都这样了，你管那包到你们，哎呀！这个节奏真慢，古巴达人。 เลยมันลุ้นเน่ที่แค่นี้แค่ดีว่าได้ก็เสียชอบไปลบบาจีเด้ก็สั่นเลยด้วยจงใจลีบาสยานอัพเด้ชอบไปยาวเด้ป้าตาจีอุจจงจันเน่ชอบเลยบีอายุสั้นเลยมาเด้ลุ้นเรื่องมาตัวก็เดียจีพี่เน่บีจงเน่ชิตาโตไปยันนตีโว้จงเน่ชิตาโตไปยันนตีโว้มาเสพบอดกูจะดูตาเจ้าว่าฮะผมยาวทีมยาวโอเน่ควันเน่ จนในชีตาโตไปยันนตีโว้จนในชีตาโตไปยันนตีโว้ลบบาจีเด้ก็มีอารมณ์ชามากูว่าตาเจ้าโอเน่ควันเน่บี